แต่ก่อนได้เจิญกะ ให้เขามาจอบนอนซ่อมเนี่ย จริงไปหน่อย ครับ โหล หนึ่ง สอง ครับ คณะศรัทธาตังหลาย ต่อไปกราบพร้อมเดียวกั๋นครับเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทังสมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทังสมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทังสมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทังสมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทังสมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคติงยันติ สาธุ สีเลนะโภคสัมปทา สาธุ สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 นิพพานัง เยนะกาลัง ธัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง โว ทิสสิตุง ธัมมัง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ก็ขอนอบน้อมแด่พระรัตนตรัย อันมีพระทักขิณมุนีเจ้า เป๋นตี้เคารพอย่างสูงสุด แต่ได้ไหว้สาบารมีธรรม พระเดชพระคุณหลวงปู่พระภูมิมงคล หลวงปู่ทองสิริมังคละมหาเถระ อดีตเจ้าอาวาสวัดพระธาตุเจ้าสี่จอมต้อง ด้วยความเคารพอย่างสูงยิ่ง ขอถวายความเคารพพระเถรานุเถระ ในที่นี้ก็หมายมีพระเดชพระคุณท่านอาจารย์เจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ หลวงพ่อรองเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมต้อง ท่านอาจารย์พระครูพุทธศักดิ์ สุประดิษฐ์ ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าสี่จอมต้อง แล้วก็ขอเจริญพร บรรดาคณะศรัทธาอุบาสกอุบาสิกา พ่ออุ๊ยแม่อุ๊ย และโยคีนักปฏิบัติธรรมทุกๆ ท่าน ซึ่ง ณ โอกาสตอนนี้ไปนั้น อาตมาภาพก็จะได้ขอโอกาสและเวลาในการที่จะนำพระธรรมเทศนามหาอุปคุต ผูกที่ 9 ถ้วนนึ่ง มาเตสนาบรรดาคณะศรัทธาเฮา เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พญาต๋นนั้นย่อมยินดีในอันหื้อเป๋นหิตะสุขะประโยชนะแก่คนตังหลายมากนักแล ประก๋านนึ่ง พญาก็ปงยังเสื้อผ้าและเครื่องย้องของประดับ ตังข้าวน้ำโภชนะอาหารนะ ตังมัทธุปายาสและน้ำหวานแปดประก๋าน พร้อมจุอันหื้อเป๋นตาน เปื้อว่าหื้อคนตังหลายได้ฮับตานต๋ามอันมักจุคนแล้ว ก็หื้อสังคหะขุนนาคนตังหลายฝูงเป๋นยาจกวานิพกคนขอตังหลาย หื้อได้ฮับตานหื้อยินดีจุคนแล ส่วนว่าพญาอภัยทุลคามินีต๋นนั้นมีเสนาอามาตย์ปโรหิตะพราหมณาจารย์ตังหลายอันเป๋นคนใจ๊นั้นมีประมาณ 80,000 คน อันประดับต๋น รณาลังก๋านงามประดุจดั่งเตวบุตรนั้นเตียนย่อมมา ฐานันตะวิเศษเป๋นอามาตย์ใหญ่จุคนคนนา แหนแน่เป๋นบริวารไปก่อนแล มีนางนาคสนมตังหลายอันประดับโดยเครื่องยองดูงามมา เสมอดั่งนางเตวดาเป๋นบริวารต๋ามหลังแล มีพวกนักบุญตังหลาย ฮับส่งเสด็จโดยดุริยะดนตรีตังหลายมวลแล ก็เสด็จออกจากเวียงไป ในวันเดือนอาสาฬหะ เพ็งพระจันทร์ราชรา อยู่ตี้เตียน เตียนนักขัตตฤกษ์วันถ้วน 12 นะ คือบุปผาสาธาราในมังคละไวยสี่ ไปรอดแล้วเท้าก็เข้าไปสู่ตี้อันตังมหาสถูปเจติยาเจ้ายามก่องแลงแล พญาก็ปกพิดานผ้าขาวตังหลาย ได้ 1800 ผืนแล้ว ก็หื้อตั้งไว้ยังก๋องผ้าในติสาตังสี่ แล้วหื้อตั้งไว้ยังน้ำอบน้ำหอมสุคันธา ตั้งไว้ตังก๋างนา ตั้งไว้ยังไหอันเต๋มไปโดยน้ำอบน้ำสะเปด น้ำหะติ น้ำนวนิต คือเป๋นน้ำมังคละแล้ว ส่วนว่าพระสังฆเจ้าตังหลายอันอยู่ในลังกาทีปตังมวลนั้นก็มาพร้อมผสุมจุมนุมกั๋นนา ในตี้นั้นบ่หล่อสักต๋น แม้นว่าฝูงเป๋นปุถุชนก็ย่อมเป๋นศีลาวันตะประกอบไปโดย สุปฏิปันนาธิคุณ เป๋นตี้เปิงผู้ฮู้จุต๋น ฝูงเป๋นโสดาบันและสกิทาคา อนาคา อรหันตา สุขวิปัสสนานั้นก็บ่อาจจักคณนานับได้แล ก็เต้าแต่ขีณาสาวกะอรหันตาเจ้าตังหลาย อันประกอบไปโดยปฏิสัมภิทาญาณตังสี่ นั้นมีประมาณว่าได้ 17 โกฏิ และส่วนว่าขีณาสาวกะอรหันตาเจ้าตังหลาย อันอยู่ในจุมปุทีปา จุมปุทีปไปพร้อมก็ไปมากหลายนักแล พระสังฆเจ้าตังหลายก็นั่งเวทมหาสถูปเจติยะในฐานะตี้นั้นเต้าไว้ โอกาสปองหื้อพญานั่งตำก๋างแล ส่วนว่าพญาก็นั่งตำก๋างพระสังฆเจ้าตังหลาย พระสังฆเจ้าตังหลายก็นั่งแวดล้อมพญาอยู่แล ปรมราชาต๋นนั้นเป๋นอันบังเกิดปีติโสมนัสจมจื้นยินดีมากนัก ก็นมัสการไหว้นบสักการะว่าปู๋จา นมัสการไหว้นบสักการะปู๋จา พระสังฆเจ้าตังหลาย โดยอันครบยำยิ่งนักแล พระสังฆเจ้าตังหลายก็จ๋ำเริญนา สูตรปริตตธรรมมังคละ เป๋นคณะธรรมสวาธยายแล ในเมื่อแล้วแห่งปริตตธรรมดังอั้น พญาอันอยู่ในตี้อันเป๋นมังคละแล้วก็ถือเอายังไหตังหลาย อันแล้วด้วยกำอันบำเพ็งเต๋มด้วยน้ำสุคันโธทกะ อันตั้งไว้ต้ามก๋างนั้นแล้วก็ถือเอาเงินเลือกเงินอันนั้นแล้ว ตึ๊ดไหน้ำมังคละไหหลังอันก๋างนั้นแล้ว ยังมหาธาตุใหญ่ตังหลาย ฝูงเป๋นอุตตมะขกูลก็ถือเงินนาเกื้อไปนอกพัดไปจุติสะ เพื่อจะขุดเอาตี้อันจะตั้งมหาสถูปเจติยาเจ้าต๋ามอันมักแห่งต๋น ด้วยอันใส่ใจ๋ว่าต๋นอันมีก๋ำลังอันมากนักนั้นแล ในกาละนั้นส่วนว่าพระมหาขีณาสาวกะอรหันตาเจ้าต๋นนึ่ง จื้อว่าสิทธิตะเถร อันประกอบโดยเตฤทธิมากนัก ก็พิจารณาเริ่มเปิงดู โดยอนาคตญาณ ด้วยอาก๋านว่าพญาต๋นนี้ปรารภเปื้อจักสร้างมหาสถูปเจติยาเจ้าอันใหญ่อันกว้างสันนี้ ยังก่อแล้วบ่ละมวล อันจะลือฮู้ว่าบ่ก่อแล้วบ่ละมวลเตื้อ อันจะลือ มหาเถรเจ้าจึงเริ่มเปิงดูดังอั้นนา ก็ฮู้แจ้งด้วยอนาคตญาณว่าพญาต๋นนี้จักมีอายุสังขารสั้น จะบ่จักเป๋นไปนาน บ่ปอสร้างมหาสถูปเจติยาเจ้า บ่แล้วบ่ละมวลได้ ก็จักเข้าสู่อนิจจภาวะต๋ามอำนาจแห่งมัจจุราชธรรมจะแล พระมหาเถรเจ้าฮู้ดังนี้แล้วก็เตื๋อนสติแห่งพญาด้วยปริยายของธรรมว่า ดูกรา มหาราชกิริยา อันมหาราชกฎหมายเอามหาสถูปเจติยาเป๋นอันกว้างขวางยิ่งนักสันนี้แล้ว หลวงสูงก็เต้าอันกว้างนั้นจะแล เป๋นอันนั้นแล้ว จื้อว่าสังขารธรรมนี้ อันปุคคละผู้ใดผู้นึ่งบ่อาจจักลบกับโดยมัจจุราชธรรมได้แล ว่าอั้น เมื่อนั้นพญาก็ฮู้อธิบายแห่งมหาเถรเจ้ากล่าวสันนั้นแล้ว กดเอาผะมาณอันเป๋นมัชฌิมาปานก๋างแล้ว ก็ตั้งไว้ยังน้ำมังคละอันแล้วโดยคำนา ในท่ามกลางไหอันแล้วโดยเงินแวดและด้านแปดไหจุด้านแล ตั้งไว้ยังนา ก๋องผ้าตังหลายในละแวกนั้นแล 768 แล้ว พญาก็เอาก้อนนา ดินละอิฐกำมาตั้งแต่ ก็เป๋นปฐมังคละและด้านนา แปดด้านก็นา ตั้งวันออกก่อนแล เอาสุคันธชาติตังมวลนา มาเป๋นเปิกแล้ว ก็หื้ออามาตย์ตังหลายฝูงเป๋นมังคละมาเป่า ทักขิณาวัตตะสักขีแวดล้อมจุกำแล ปู๋จาโดยสุมาณาทหารตังหลายแล ในขณะบัดนั้น ส่วนพระมหาปฐวีแผ่นดินหลวงหวั่นไหวไปมามากนัก โดยอาก๋านอันหื้อสาธุก๋านมากนักแล ส่วนว่าอามาตย์ตังหลายก็ขอดินละอิฐไปจุด้านแล พระสังฆเจ้าตังหลายก็สูตรปริยัติธรรมมังคละรอดจุด้าน ส่วนว่ามหาบรมราชาต๋นนั้นนั้นกุดเอา ปาจิปาตุปาเจติยา อันกว้างได้ 220 ศอก เป๋น 30 วานั้นไว้ เจติยาคัพภะห้องนา อันจุธาตุสาวาก็แวดไปสูงขึ้น 10 วาจุด้านแล พญาอันตั้งแรกก็มหาสถูปเจติยาเจ้าในวันเดือนเก้าเป็งนั้นแล้ว โดยประก๋านดังกล่าวนี้ก็มีแล ในเมื่อพระสังฆเจ้าสูตรปริยามาละปริตตธรรมมวลมวลแล้วดังอั้น พญาไหว้พระสังฆเจ้าตังหลาย อันนี้มีขีณาสาวกะอรหันตาเจ้าตังหลายต๋นจื้อว่าปิยทัสสี อันเป๋นประธานแก่พระสังฆเจ้าตังหลายนั้นแล้ว ก็นั่งอยู่ในตี้อันควรจะแล ส่วนว่าพระมหาปิยทัสสีเจ้าก็เตสนาแก่พญาโดยทูปรางคาถาว่า ปูจาระเห ปูจายะโต นั้นเป๋นต้น เป๋นเตสนาเจิงอันสร้างมหาสถูปเจติยาเจ้า เปื้อหื้อเร่งซ้ำเต๋มจิตตปสาทะศรัทธาพญา ดูกรามหาราชะ ส่วนว่าธรรมเตสนา อันนี้เมื่อพระพุทธเจ้ายังทรมานไปนิพพานเตื้อวันนั้น อันจะระเดิงทิศสันถีไปสู่เมืองปาราณสี ก็ผารภเจิงสุวรรณเจติยะแห่งพระกัสสปะสัมมาสัมพุทธเจ้า หื้อเป๋นเหตุแล้ว ก็เตสนาแก่วินยสัตว์ตังหลาย แต๊แล ยังมีในวันนึ่ง พระพุทธเจ้าก็แผ่มหากรุณาญาณเล็งดูยังสัตว์โลกตังหลาย ในมัชฌิมยามจักใก้รุ่ง ก็ส่องหันยังพราหมณ์ผู้นึ่ง อันอยู่ในบ้านโกไถยกาม อันบริมวลโดยอุปนิสัยปัจจัยแล้ว พระพุทธเจ้าก็ออกจากเมืองสาวัตถีไปสู่เมืองปาราณสี มีเจ้าภิกขุตังหลาย เป๋นบริวารไปเถิงประเทศตี้นึ่ง อันเป๋นตี้คนปู๋จา มีตี้ใก้บ้านโกไถยกามนั้น พระพุทธเจ้าและพราหมณ์ก็มาฐานะตี้อันตนหาฐานะตี้นั้นแล้ว ก็ใจ๊พระมหาอานันทะเถรเจ้าหื้อไปเรียกหาพราหมณ์ผู้อันอยู่ในบ้านโกไถยกามนั้นหามาหั้นแล เมื่อพราหมณ์นั้นมาแล้วก็บ่ไหว้พระพุทธเจ้า และพราหมณ์เต้ามาฐานะตี้อันตนหากย่อมมาไหว้และสักการะปู๋จาแต่ก่อนนั้นแล้ว ก็นั่งอยู่ในตี้ควรแก่ตนแล เมื่อนั้นพระพุทธเจ้าก็แสดงถามเจิงพราหมณ์ผู้นั้นว่า ดูกราต้านพราหมณ์ ใส่ใจ๋ดังฤๅแล ไหว้ฐานะตี้นั้น อันจาพราหมณ์ผู้นั้นจึงไหว้พระพุทธเจ้าว่า ภันเต ข้าแห่งพระพุทธเจ้า ฐานะตี้นั้นหากเป๋นตี้ควรไหว้และปู๋จาแห่งผู้ข้าตังหลาย หากเป๋นโบราณธรรมดาแก่กุลวงศา สืบๆ มาแลว่าอั้น เมื่อนั้นพระพุทธเจ้าฮู้เหตุอันนั้นแล ฮู้ยังใจ๋แห่งพราหมณ์ผู้นั้น ก็หื้อยินดีโดยอันพระพุทธเจ้าหากกล่าวสรรเสริญยกยอ ว่าต้านพราหมณ์มาไต่ต๋ามจารีตประเวณีสืบกุลวงศามาแต่ก่อนแล ไหว้ในฐานะตี้อันควรไหว้สันนี้ หากเป๋นกุศลกรรมอันประเสริฐยิ่งนักแต๊แลว่าอั้น เมื่อนั้นเจ้าภิกขุตังหลาย ก็มีกำสงสัยว่าพระพุทธเจ้าป้อยกล่าวสรรเสริญยังพราหมณ์สันนี้ด้วยเหตุอันใดจาว่าอั้น เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ดูกราเจ้าภิกขุตังหลาย ฐานะตี้อันพราหมณ์ไหว้นั้น หากเป๋นตี้ตั้งแห่งสุวรรณเจติยะ อันคนตังหลายหากก่อแล้วโดยก้อนดินและอิฐคำ ปัจจุสรีระธาตุพระพุทธเจ้ากัสสปะนั้นแล พระพุทธเจ้ากล่าวดังนี้แล้วก็อธิษฐาน หื้อสุวรรณเจติยะคำสูงขึ้นได้โยชนะนึ่ง 8,000 วา ออกมาแต่แผ่นดิน ตั้งอยู่ในอากาศ หื้อปรากฏแก่บริษัทตังหลาย ได้หันได้ไหว้ได้สักการะปู๋จานั้นประมาณ 7 วัน เปื้อบ่หื้อมีกำสลั้งสงสัยแก่บริษัทตังหลายแล้ว สุวรรณเจติยะคำลูกนั้นก็งามจ๋มลงไปสู่ตี้เก่าเป๋นแต้นหินอยู่แล ประก๋านนึ่งเล่า พระพุทธเจ้าก็สำแดงนะ ยังปุคคละตังหลายอันควรสักการะปู๋จานั้นมีห้าประก๋าน คือว่าพระสัมมาสัมพุทธเจ้า และปัจเจกพุทธะ และพุทธสาวกะ และปุคคละผู้ประโยชนะโดยกุศล ก็ควรก่อเป๋นสถูปปัจจุสรีระธาตุไว้ เปื้อหื้อเป๋นตี้ไหว้และสักการะปู๋จา และพญาจักรวรรดิ และพญาต๋นประกอบโดยทศราชธรรม 10 ประก๋านนั้นก็ควรนะ ก ก็ไว้เป๋นตี้สักการะปู๋จา แล อันนึ่ง พุทธเตจะมีสามประก๋าน คือว่าสรีระธาตุนึ่ง ธูปะเจติยะนึ่ง ปริโภคเจติยะนึ่ง คือว่าไม้สะหลี มหาโพธิ และบริขารนั้นเป๋นเครื่องบริโภคแห่งพระพุทธเจ้า อันจุบาทก็สถูปไว้นั้น ปุริสเจติยะ คืออันปุคคละผู้มีศรัทธาหากสร้างพุทธรูปอันแล้วโดยวัตถุอย่างใดก็ดี เปื้อก็ไว้เป๋นตี้ไหว้และสักการะปู๋จานั้นแล พระพุทธเจ้าเตสนาเป๋นอุจุนิยบทดังนี้แล้ว จ๋ำเริญเป๋นนัยยะคาถาว่า ปูจาระเห ปูจายะโต พุทธายะ ทิวาสา วะเก ปะปัญจะสะมาติกันเต โสกะปะริเทเว โตตาทิเส ปูจายะโต นิคุเต อะคุโต ภะเยนะ สักกา ปุญญาสังกาตุง อิเมตะมะเปเกนะจิติ ดังนี้ อัตถะแปลว่า ยัสสะ กัสสะจิ ในเมื่อปุคคละผู้ใดผู้นึ่ง ปูจายะโต อันมีใจ๋ใส่ศรัทธายังเจื้อในคุณแก้วตังสามประก๋าน และเจื้อยังกรรมและกรรมอันละได้ไหว้นบสักการะปู๋จา ปูจาระเห ในตี้อันควรปู๋จา พุทธวา คือว่าพระพุทธเจ้าก็ดี ยะติวา มักว่าปัจเจกพุทธวา ยังพระปัจเจกพุทธเจ้าก็ดี สาวะเกวา ยังสาวกสังฆะก็ดี ปะปัญจะสะมาติกันเต อันมีบุญ อันมีปัญจะสามตั๋ว คือว่าตัณหา มานะ ทิฏฐิ วัฏฏะ มูละ เป๋นเหตุหื้อจะนั้นมีหื้อจุ่มอยู่ในภาวะสงสารนั้นหากได้ กำล่วงป๊นแล้ว ทินเน โสกะปริเทเว อันมีโศก อันมีไหม้หัวใจ๋ และปริเทวะอันไห้ และไห้ร่ำไรหากได้ล่วงข้ามป๊น คือได้ละเสียแล้ว อคุโต ภะเย บ่กั๋วแต่ภัยอันใดเกิดในภาวะไปหน้าตี้ใดตี้นึ่งบ่มีแล้ว ปุคคละผู้ใดได้สักการะปู๋จา ยังสัตตวิเศษตังหลายฝูงนี้ดังอั้น ส่วนบุญผลานิสังสะอันนั้น อันปุคคละผู้ใดผู้นึ่งก็บ่อาจจักสังขยา ผับนับได้ด้วยจ้างด้วยโดนด้วยตางด้วยแข้ง หื้อเสี้ยงหื้อสุดบ่ได้สักอันแล บุญผลาอันนั้นก็บ่อาจจักนำตนหื้อได้เถิงสุขสัมปัตติสามประก๋าน มีอมตะมหานิพพานสูตรเป๋นต้น เป๋นตี้แล้วแต๊จริงแล ปุคคละผู้ใดได้ไหว้และสักการะปู๋จาสัตตคุณวิเศษ คือพระพุทธเจ้า เมื่อยังทรมานปายนิพพานเตื้อวันนั้นก็ดี เมื่อนิพพานไปแล้ว และได้ไหว้สักการะปู๋จาพุทธรูปสถูปเจติยา โดยจิตตปสาทะศรัทธาอันดิ่งน้อมก้อมแต๊นั้น บ่ก็มีผลาอานิสงส์นะ อันเป๋นอนันตะอปริมาณะ หาตี้สุดบ่ได้เสมอกั๋นแล พระพุทธเจ้าก็เตสนาด้วยประก๋านดังนี้ก็มีวันนั้นแล เตสนาปะ เตสนาวสาเน ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า ส่วนว่าโกณฑัยยะพราหมณ์ผู้นั้นนะ ก็ได้ตรัสโสตาปัตติผลมรรคธรรมเป๋นโสดาบันบุคคละก็มีวันนั้นแล ส่วนว่าพุทธบริษัทตังหลาย อันมาพร้อมประสุมจุมนุมกั๋นในตี้นั้น อันได้หันได้ไหว้สักการะปู๋จา สุวรรณเจติยาเจ้าได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า ก็ได้ตรัสโลกุตตรมรรคผลธรรมวิเศษมีประมาณว่าได้ 84,000 ต๋น ต๋ามบุญสมภารแห่งต๋น ก็มีวันนั้นแล เถโร พระมหาปิย ติสะเถรเจ้า ก็เตสนายัง ทุปปาหกถาธรรม ธรรมเตสนาอันนี้เปื้ออนุโมทนาสำแดงอานิสงส์อันได้สร้างมหาสถูปเจติยะ และได้สักการะปู๋จานั้นก่อนแล พญาอพยทุรคามินีมีใจ๋ยินดี โดยประก๋านดังนี้ก็มีแล เตสนาวสเน ในเมื่อพระมหาเถรเจ้าอันเตสนาธรรมแล้วดังอั้น ส่วนว่าธรรมภิสมัยะอันได้ตรัสมรรคผลธรรมวิเศษก็มี โสตุจนะบริษัทตังหลายอันมาพร้อมและได้ฟังธรรมเตสนานั้นก็มีมากนัก คือว่าฝูงอันเถิงโสดามีประมาณว่าได้ 50,000 คน ฝูงเป๋นสกิทาคามีมี 1,000 คน ฝูงเป๋นอนาคามี 1,000 คน ฝูงเป๋นอรหันตา และเป๋นคนคฤหัสถ์นั้นก็ลวดนิพพานไปวันนั้นแล ส่วนเจ้าภิกขุตังหลายอันได้เป๋นอรหันตาในวันนั้นก็มี 14,000 ต๋น วันนั้นภิกขุนีตังหลายอันได้เป๋นอรหันตาในวันนั้นก็ได้ 14,000 ต๋นแล วันทิตวานา มหาราชะ สังฆะนะมันติหิ ยาวะเจติยานิฏฐานา ภิกขา กัณหาทะเม ภิตตัง ส่วนว่าพญาอพยทุรคามินีนั้นได้ อันได้ฟังธรรมเตสนาในสำนักพระมหาเถรเจ้าดังอั้นนา ก็เล็งซ้ำบังเกิดปีติปราโมทย์ยินดีมากนัก ก็ได้มนต์พระสังฆเจ้าตังหลาย ว่าข้าแห่งพระสังฆเจ้าตังหลายตังมวล จึงเมตต๋าฮับเอาภิกขาหารตานในตี้นี้จุวันตลับอันสร้างแป๋งแล้วนั้นเต๊อะ ว่าอั้น เมื่อนั้นพระสังฆเจ้าตังหลายบ่ฮับบ่ขานบ่ฮับนิมนต์แห่งพญา เหตุว่าบ่ลางเต้า จ๋ำนำฮับตานตี้เดียว นะสันนั้นลางเมตต๋าศรัทธาโดย สันติปมาทาเมตต๋าปฏิปทานั้นแล้ว พญาก็ยังนิมนต์ ขอนิมนต์พระสังฆเจ้าตังหลายใจ้ใจ้ ว่าขอฮับนิมนต์ปอ 7 วันเต๊อะ พระสังฆเจ้าตังหลายก็บ่ฮับ พระสังฆเจ้าตังหลายก็กล่าวว่า เฮาตังหลายก็ควรปั๋นเป๋นวันแล เกิ่งเดือนนึ่งควรจะแล พญาได้ยินยังอันฮับนิมนต์และวันเกิ่งดังอั้นก็ตั้งนะ มันดาละแวกพระสถูปเจติยาฐานันดาฐานะรอดจุดานในตี้อันใด 16 แห่ง ก็หื้อภิกขาหารอันมากนักใน 7 วันนั้นแล้ว พญาก็เป่าหื้อคนตังหลายฝูงจ้างก่อดินและอิฐหื้อมาพร้อมผสมจุมนุมกั๋นก็ได้ คนตังหลายฝูงเป๋นจ้างก่อ 500 คน และพญาก็ถามจ้างผู้เป๋นประธานนั้นว่า ต้านจักก่อโดยประก๋านสันใดจา จ้างก่อผู้นั้นไหว้พญาว่า ข้าแห่งมหาราชเจ้า ผู้ข้าจักก่อดินและอิฐหื้อรอดยังชั้นนึ่งก็แล้ว จักใส่สปูเต๋มก่อนจะแล เปื้อหื้อดินสปูลงเต๋มซอกก้อนดินและอิฐจุแห่งแล้ว จึงก่อจั้นใหม่เต๊อะ ว่าอั้น พญาก็ห้ามกำจ้างก่อผู้นั้นว่า บ่ควรจักใส่ดินสปูนักเจ้นแล ว่าอั้น จ้างก่อลันพ่องไหว้พญาว่า ควรใส่ดินสปูเกิ่งก่อนจะแล ว่าอั้น ลันพ่องว่าควรใส่ดินนะสปูนั้นเต๋มก่อนจะแล พ่องว่าผ่าเป๋นสี่ส่วน ใส่ส่วนนึ่งดีจะแล ว่าอั้น พญาก็ห้ามจ้างก่อตังหลายฝูงนั้นเสีย เหตุว่าเบาบ่มันบ่กุง เปื้อว่าใส่ดินสปูนักนั้นแล เมื่อนั้นยังมีจ้างก่อผู้นึ่งมีผญาปัญญา ฉลาดกว่าไหว้พญาวาเตวะ ข้าแต่มหาราชาเป๋นเจ้า ข้าเป๋นจ้างก่อแต่ก่อนนั้นผู้ข้า จะคือเอาดินสะปูนั้นใส่ครกหินต๋ำหื้อย่อยบดหื้ออ่อนแล้ว หื้อเหิงเอาอันอ่อนและเอาอมนามาสูนกับกั๋นแล้ว เอาเป๋นสะปูลาดหื้อเข้าซอกดินละเอียดนั้นก่อนานา มหาเจติยาเจ้าจึงเป๋นมโนรทิฏฐิมั่นคงยิ่งนักแล้วว่าอั้น เหตุว่าในขณะบัดนั้นวิสุกรรมเตวบุตรหากปนา โดนเข้าหัวใจ๋แห่งจ้างก่อผู้นั้นหื้อลาดดังอั้นแล้ว ก็หื้อกล่าวกิจจะอันเก่า ดินละเอียดแห่งผู้ข้าตังหลายนี้ เตียนย่อมมีสระน้ำอันใหญ่ใส่น้ำไว้ ควรเอาข้าจุกน้ำสระตี้จากะก่อนนั้น จึงจักใส่เปิกเหลวและจักติดดินละเอียดจั๊นใหม่หื้อรอดแล้วเป๋นจั๊นก็ควรแล้ว ก็จึงเอาสะปูอันอ่อนนั้นมาลาด เอาข้าอันบ่ดีนั้นมาจุกน้ำลาดไปบนดินก่อนนั้น ก็หื้อเป๋นน้ำจืมป่อมปวก เอาเป๋นต่างแป้นต่างมือมาลาดหื้อดินสะปูติดก้อนดินละเอียดแล้ว จึงจักตั้งนา ก็จั๊นใหม่เล่าแล กิจจาอันเป๋นจ้างดินแห่งผู้ข้าตังหลาย มีดังนี้แล กั๋นว่าก่อสันนี้หากว่าเสมอดีแต๊ ปฐมะดังอั้น มหาเจติยาเจ้าจะเป๋นมโนหระมั่นคงยิ่งนักแต๊ ตลอด 5,000 วาสาจะแล ว่าอั้น เมื่อนั้นพญาก็เข้าใจ๋ เปิงใจ๋กิจจาอันจ้างก่อผู้นั้นหากกล่าวด้วยกำว่าสาธุดีๆ แล ว่าอั้นแล้วก็ปงนา ราชอาญาว่าเอากำจ้างก่อผู้นี้เต๊อะ ว่าอั้นแล้วพญาก็มีใจ๋ยินดีเจิงกิจจาอันนั้นก็ปงนา ราชทานภากู 10,000 นา ควรค่าปันคำแล ตังเกิกกู้นา ตากู้นึ่ง ตังกังหาปณะเงินใจ๊ 12,000 นา เป๋นรางวัลแก่จ้างก่อผู้นั้นก็มีแล ราชาพญาอันจ้างก่อมหาสถูปเจติยาเจ้าดังอั้นก็อยู่กั๋นนิ่งใจ๋ ว่าดูว่ากูลางจะวันบ่เบียดเบียนยังปุคคละผู้ใดหื้อลำบากด้วยอาณาจักร ก็บ่ควรจ๋ำปุคคละผู้ใดไปนำเอาดินละเอียดตังหลายฝูงนั้นมา ใจ๊ก๋านด้วยสัสดี เปื้อจักมีประก๋านสันใดจา พญาเริ่มเปิงดังอั้นใจ๊ใจ๋ในขณะบัดนั้น ส่วนว่าภูมิเตวดาตังหลายฮู้แล้ว ยังจิตตก๋านอันพญาดังกะนิ่งดังอั้น ก็นำเอาดินละเอียดตังหลายฝูงนั้นมาก่อไว้ในตี้อันนา ก็เจติยาในติสาตังสี่ เมื่อคืนแลเมื่อโคน เมื่อวันคนตังหลายฝูงมีพโยชนะโดย กังหาปณะของใจ๊ก็มาขนดินละเอียดตังหลายมาแล้ว ก็เอาของจ้างแห่งพญา คนตังหลายฝูงมีศรัทธาก็มาใจ๊ขนดินละเอียดและใจ๊น้ำใจ๊ดินด้วยจิตตประสาทศรัทธาแล เอทาติ เอทานิวะภากัมมะกะตวา อิทธิยาตุเว เมื่อนั้นยังมีญิงสองคนนะ อันเป๋นชนบทมาขนดินเอาของจ้างแล้วก็ได้จ้วยใจ๊น้ำหื้อจ้างก่อโดยจิตตประสาทศรัทธาเป๋นกุศลบุญแห่งตนแล ในเมื่อญิงสองคนเมี้ยนอายุจุติต๋าย ก็ได้ระนึกกึ๊ดเถิงเติงบุญกรรมอันนั้นนา ก็ได้เมื่อเกิดในตาวติงสาเตวโลกเสวยทิพ ปสัมปัตติ ในทิพวิมานมหาศาลอันแล้วโดยคำ มีบริวารปานนา ก็เริ่มเปิงดูทิพสัมปัตติสุขแห่งต๋น อันเป๋นผละแห่งต๋น อันได้ใจ๊น้ำใจ๊ดิน หื้อจ้างก่อสถูปเจติยะเจ้าดังอั้นนา เมื่อคนตังหลายสร้างสถูปเจ้าได้ก็ละมวลแล้วดังอั้น ส่วนด้านนางเตวดาตังสองก็เอาดอกไม้ทิพย์มาปู๋จา แล้วไหว้นบครบยังมหาสถูปเจติยะเจ้าอันครบในกาละเมื่อคืนแล ในขณะยามนั้นพระมหาเถรเจ้าต๋นนึ่งจื้อว่ามหาสีวะ อันอยู่ในกังกาโลหะชนบทก็มา เปื้อว่าจักไหว้มหาเจติยะเจ้าเมื่อคืนดังอั้น พระก็หันนางเตวดา อันยังคงไหว้มหาเจติยะเจ้าไปตันแล้วเตื้อ ก็ยังอยู่ใต้ฮ่มไม้ตี๋นเป็ดต้นนึ่งก่อนแล ในเมื่อนางเตวดาตังสองไหว้แล้วก็ปู๋จาเจติยะเจ้าแล้วดังอั้น พระมหาเถรเจ้าก็จึงออกมา แล้วก็ถามนางเตวดาตังสอง ได้กระตำกุศลกรรมตังหลาย เยื่องใดแล ได้มาเป๋นนางเตวธิดา ก็มาไหว้มหาเจติยะเจ้าสันนี้ อันจาว่าอั้นนา เมื่อนั้นนางเตวธิดาตังสองก็ไหว้ยังพระมหาเถรเจ้า ก็กล่าวว่า ข้าแห่งเจ้ากู เปื้อข้าตังสองเมื่อเป๋นคนวันนั้นก็ได้มาเอาของจ้างขนดินแล้วก็ได้ใจ๊น้ำใจ๊ดินหื้อจ้างก่อ ได้ก่อมหาเจติยะเจ้าด้วยจิตตประสาทะศรัทธาแห่งต๋นแล้ว กันว่าเมียนอายุจุติต๋ายก็ได้เมือเกิดในตาวติงสาเตวโลก เสวยสัมปัตติสุขอันเป๋นผละแห่งบุญกรรมอันนั้นแล้ว เปื้อข้าก็ได้มาไหว้และปู๋จามหาเจติยะเจ้าแล้ว และว่าอั้นก็ไหว้พระมหาเถรเจ้า กันไหว้แล้วก็เมือสู่เตวโลกแล ในเมื่อมหาเจติยะเจ้าอันจ้างตังหลายหากก่อขึ้นเถิงแต้นแก้วสามนั้นนา จักควรเป๋นตี้อันประจุธาตุพระพุทธเจ้าแล้วดังอั้น ส่วนว่าพระอรหันตาเจ้าตังหลาย ก็อธิษฐานหื้อยอบลงเปียงลงแผ่นดินแล พญาก็หื้อจ้างก่อตังหลาย ก่อขึ้นหื้อเปียงอันนาก่อก่อนนั้น พระอรหันตาเจ้าตังหลายก็อธิษฐานหื้อยอบลงสันเดียวนั้นนา ตราบถ้วนเก้าตี้ พญาก็หื้อจ้างก่อตังหลายขึ้นก่อตราบเถิงเก้าตี้ พระอรหันตาเจ้าตังหลายจึงบ่หื้อลงนา หื้อตั้งอยู่มั่นเสมอดีแล้ว พระก็นิมนต์พระสังฆเจ้าตังหลาย 80,000 ต๋นมี หื้อมาพร้อมประสุมจุมนุมแล้ว พญาก็ถามว่า ข้าแห่งพระสังฆเจ้าตังหลาย ข้าหื้อก่อมหาสถูปเจติยะเจ้าขึ้นเมือเถิงแต้นอันถ้วนสามป๊อยยอบลงเสีย ข้าก็หื้อก่อขึ้นเล่าตราบเก้าตี้สันนี้ จึงบ่ลงแล จักเป๋นเหตุเยื่องใดแก่ข้านั้นจา ว่าอั้น พระสังฆเจ้าตรัสกล่าวว่า ดูกรามหาราชะ กิริยาอันมหาเจติยะเจ้าลงนั้นป๊อยจักเป๋นเหตุ ตุนิมิตกรรมอันจ๋ำเริญแก่มหาราชะนั้นบ่มีสักเยื่องนั้นแล โดยมีแต่พระอรหันตาเจ้าตังหลายสังอามาใก้หื้อมหาเจติยะเจ้าป่งลงแป้นเลิกหื้อมานา ตราบเสี้ยง 5,000 วรรษาได้ มหาราชะอย่าได้กั๋วแต่ภัยอันใดสักอันนา จุ่งใส่ใจ๋สร้างมหาสถูปเจติยะเต๊อะ ว่าอั้น เมื่อนั้นพญาก็มีกำยินดีมากนัก ก็หื้อจ้างก่อตังหลาย ก็ขึ้นเถิงแต้นนา ฐานถ้วน 10 แต่ดินละอิฐนามานั้น เสี้ยงดินละอิฐ 10 โกศก้อนดินนา แล้วโป่งหื้อเป๋นนาแต้นไว้ดีงาม เมื่อนั้นพระสังฆเจ้าตังหลายก็บังคับเจ้าสามเณรนา และอรหันตาเจ้าสองต๋น ต๋นนึ่งจื้อว่าสุมาณะ ด้วยกำว่า เจ้าตังสองจุ่งไปกุลุกุตละกุลุติบเอายังแผ่นดินนา หินมีวรรณะอันขาวบริสุทธิ์นั้นมา หกก้อน กว้าง 8 วา ยาวเป๋น 20 วา ลวงหนา 8 นิ้ว มือขวาง จุ่งไปเอามาบัดนี้เต๊อะ ว่าอั้น ส่วนว่าเจ้าสามเณรตังสองนา นั้นก็เข้าจตุตถฌานสมาบัติ ออกจากฌานธรรมแล้วก็สยองไปโดยลวงอากาศมาถาลัดมือเดียว ก็ไปฮอดอุตรกุลุติบแล้ว ก็เอาแผ่นหินมาหกก้อนนา โดยอิทธิฤทธิเปื้อจะหื้อเป๋นธาตุขับพาปัจจุสรีระธาตุพระพุทธเจ้า หินก้อนนึ่งจักหื้อรองลุ่ม สี่ก้อนนั้นเป๋นฟ้า สี่ด้านก้อนนึ่งจักปกไปบน แลพญาก็หื้อแต่งแป๋งเป๋นแต้นในต้ามก๋างนา ตุปาขับพาจักเป๋นตี้โกฏธาตุจักตั้งนั้นแล หื้อแต่งแป๋งอาสนะ อสีติมหาสาวกาเจ้าตังหลายนั้นในทิศวันออก ไหว้หน้าเข้าสู่แต้นธาตุแล หื้อจ้างตังหลายแป๋งมหาโพธิลูกะต๋นนึ่งโดยแก้ว สูง 18 ศอก ฮากไม้มหาโพธินั้นแล้ว โดยแก้วตังมวลมีฮากห้าอันนา มีลำอันแล้วโดยเงินขาวบริสุทธิ์ มีก้างห้าอันแล้วโดยแก้วมณี มีใบแล้วโดยคำ มีหน่วยแล้วโดยแก้วปวาระ มีหน่อแล้วโดยคำ และคือมีเครื่องตังหลายอันประดับโดยดอกและหน่วยตังหลายต่างๆ คือมีลูกนกตังหลายเป๋นดังมีวิญญาณ จักลุกย่างเตียวหกเตนไปมา จักลุกบินไปนั้น ประก๋านนึ่งก็คือมีเพดานปกก๋างป๋ายบนนา แต้นแก้วอันโกฏธาตุจักตั้งนั้นแล เพดานอันนั้นคือมีรูปสุริยะและจันทมัลลา มีหมู่ดวงดาวตังหลายอันแล้วโดยดาวเงินดาวคำตี้สุดเพดานนั้นนา หื้อห้อยโดยพวงดอกอันแล้วโดยแก้วและข่ายมุกดาหารแดง หื้อตั้งไว้ยังนา ห้อยดอกอันแล้วโดยดอกบัวคำและอานัยแจ๋งสีควรก้าได้แสนคำจุดันแล หื้อเอาผ้าอันใหม่บริสุทธิ์ปันนา 800 ผืนนา แผ่นอันมีวรรณะต่างๆ ควรก้านับบ่ได้ มาห้อยเพดานนั้นหื้อเป๋นยาบรอดจุกำแล หื้อมีดอกบัวแก้วแวดเก๊าไม้มหาโพธินั้น หื้อมีหายอันแล้วโดยเงินและคำอันเต๋มไปโดยสุคันโธทกะ อบหอมแวดไปรอบแล ปูอาสนะอันประดับงามนา เนื้อแต้นแก้วก็กว้าง 9 ศอกแล หื้อแป๋งพุทธรูปองค์นึ่งแล้วโดยคำนา ตั้งแต้นสูง 18 ศอก เสมอดังองค์พระต๋นพระพุทธเจ้าเมื่อยังทรมานนานา หื้อนั่งเหนือแต้นแก้วนั้นแล้ว หื้อแป๋งรูปมหาพรหม ขออาราธนาพระพุทธเจ้าหื้อเตสนาธรรมะ แล้วแป๋งรูปพระพุทธเจ้านั่งอยู่เตสนาธรรมจักกัปปวัตตนสูตรแก่ปัญจวัคคีย์ภิกขุตังหลายแล้ว หื้อแป๋งลูกโฮมตังหลาย 18 โกฏิ มาฟังธรรมและได้พระธรรมวิเศษนั้นแล้ว แป๋งลูกเจ้ายศกุลบุตรมาบวชกับตังสหาย 50 คนนะ มาบวชนั้นแล้ว แป๋งฮูปพระพุทธเจ้ามาอยู่ในป่ากัปปสิกวันตะสักกะ มาบวชภัตตะว่าภิกขุ 30 ต๋นนะ แล้วหื้อแป๋งรูปพระพุทธเจ้า ได้สอนฤๅษีตังหลายสามต๋นปี้น้องและสำแดงนะ ปาฏิหาริยะแล้ว หื้อแป๋งพุทธรูปมีหมู่อรหันตาเจ้าตังหลายปันต๋นเป๋นบริวารและรูปพญาอินตา ไปก่อนหน้านำไปสู่เวียงราชคหะ แล้วเตสนาธรรมแก่พญาพิมพิสารนะ ก็หื้อตานป่าเวฬุวันนะอารามแก่พระพุทธเจ้า รับแล้วก็เข้าไปสู่ป่าเวฬุวันนะอารามแล้ว หื้อแป๋งรูปอสิติมหาสาวกะเจ้ามาบวชแล้ว หื้อแป๋งรูปพระพุทธเจ้ามาสู่เมืองกบิลวัตถุแล้ว สยองขึ้นสู่อากาศสำแดงมหายมกะปาฏิหาริยะแล้ว หื้อแป๋งรูปพระพุทธเจ้าบวชเจ้าละหุนกุมารแล้ว ก็นั่งอยู่เก๊าไม้ในป่าอันธารและสอนเจ้าละหุนนั้นแล้ว ก็หื้อแป๋งรูปพระพุทธเจ้าไปสู่เมืองสาวัตถีแล้ว ก็รับเอา พระเจตวนารารามแห่งนายอนาถปิณฑิกะสามหาเศรษฐีอยู่สำราญในคันธกุฎีแล้ว ก็หื้อแป๋งรูปพระพุทธเจ้าอยู่สำแดงยมกะปาฏิหาริยะ แทบเก๊าไม้ม่วงคันธมารุกขะแล้ว เมือสู่ตาวติงสาเทวโลกนั่งเหนือ หินบันทุกำศิลาบาทนั้นเป๋นทิพอาสนะแล้ว เตสนาอภิธรรมาติกา แก่เทวคณะตังหลายแล้ว ก็แป๋งรูปพระพุทธเจ้าลงจากตาวติงสา โดยอันมีคันแดคันไดแก้วลอดเมืองสังกัสสะนครแล หื้อแป๋งรูปมหาสารีบุตรเถรมาอยู่ถามปริศนาปัญหานั้นแล้ว หื้อแป๋งรูปพระพุทธเจ้าเตสนามหาสมัยสูตร ในป่ามหาวันและเตสนามงมังคลสูตร และสอนยังเจ้าเมือง ธนาปาละ และสอนอลวกะยักษ์ และสอนองคุลิมาน และสอนพญาปาราณสี หื้อแป๋งรูปพญามารรัตนา ขอหื้อพระพุทธเจ้าปงอายุสังขารแล หื้อแป๋งรูปพระพุทธเจ้าฉันเนื้อฉันจิ๊นหมูเปื่อแล รูปพระพุทธเจ้าเตียวตางไปสู่เมืองกุสินารัยแล้ว ก็รับเอา ภาษีกังวรรณยุคละในละแวกหนตางแล แป๋งแม่น้ำตะโพต้านขุนเสียแล รูปพระมหาอานันทาเถรเจ้าเอาบาตรไปตักน้ำอันขุ่นนั้นมาหื้อพระพุทธเจ้าฉันแล รูปพระพุทธเจ้านอนเหนือจองในละแวกไม้ลังสองต๋นนะ ลูกคนและเตวดาตังหลาย ฝูงเป๋นปุถุชนตังหลาย ฮ้องไห้เจ็บน้ำต๋าเสียแล้ว ก็แป๋งรูปเต๊าพญา เจ้ามัลละตังหลาย หามไม้ลงคำแห่งพระพุทธเจ้าเข้าสู่เวียงนะ กุสินารัยแล้ว ฝูงตี้ต้ำก๋างเวียงนางมัลลิกา เอาเสื่อละตา ปราสาทนามาปูต๋นพระพุทธเจ้าแล้วก็หามไป ขึ้นสู่กองหลัวไม้จันทน์อันสูงได้ 120 ศอกแล กองหลัวหากเกิดเป๋นไฟไหม้แล้ว แป๋งรูปโทณพราหมณ์ปันธาตุแก่เต๊าพญา ตังหลายนั้นแล ประก๋านนึ่ง พญาอพยาธุรคามินีก็หื้อจ้างตี๋แก้วตังหลาย คือว่าแก้ววิทูล แก้วอินทนิล แก้ววชิระเปก แก้วปวาระ แก้วโกะ แก้วปะตำละ แก้วปะพะ แก้ว ปริแก้วมุกดาหารตังหลายมาใส่เรี่ยรายประผายเสมอดั่งทรายนั้นแล้ว ก็เอามหามุกดวงนึ่งใหญ่เต้าก้อนเสามาไว้แล้ว เอาไหอันแล้วด้วยคำเต๋มด้วยน้ำสุคันธะและดอกตังหลาย และประทีปอันแล้วด้วยแก้ว ใส่น้ำมันหอมเจาะต๋ามไต ต๋ามไฟตั้งไว้ในแจ๋งตังสี่ แล้วก็หื้อพระอรหันตเจ้าตังหลายอธิษฐานหื้อรุ่งเรืองงามในห้องเจติยา เป๋นดั่งสายฟ้าแมบนั้นแล พญาก็แต่งแป๋งลูกตังหลายฝูงนั้นโดย อันลูกแต๊ก็มี บ่เป๋นลูกก็มี แต้มด้วยลายคำก็มี จุอันด้วยดั่งพญาฮู้ด้วยธรรมเตสนานั้นจุอันก็มีแล เมื่อนั้นพญาก็หื้อแต่งแป๋งลูกตังหลายฝูงนั้นไว้ในห้องต๊องเจติยา อันมาต๋าเต้าปังสวาฝ่ายตังสี่ด้านแล แผ่นหินก็เต้าสวา ดั่งลือแลว่าสันนั้น จะมีกำถามสันนั้น เปิงฮู้ว่าสันนี้ อิฏฐพุทโธ กิละมหาเถโร สรภิญโญ มหิทธิโก ดั่งได้ยินมานี้ ส่วนว่าพระมหาขีณาสาวกะเถรเจ้าต๋นนึ่งจื้อว่าอิฏฐพุทธะ ประกอบด้วยอภิญญาตังหก มีอิทธิฤทธิเสมอดั่งมหาโมคคัลลานะอัคคสาวกะเจ้า นั้นหากอธิษฐานหื้อปอบรมวลต๋ามอัธยาศัยแห่งพญาอันวิตกหื้อแต่งแป๋งนั้นจุประก๋านเปื้อปู๋จา คุณพระพุทธเจ้าก็มีแล กันว่าพญาหื้อแต่งแป๋งปรมวลแล้ว ก็พิจารณาหินก้อนนั้นจักติดไปบนนะ เป๋นวิดานั้นก็หื้อแป๋งประทีปโดยรูปจันทมันดาลาวิโห นักขัตตฤกษ์กาลาดาวตังหลาย ตังทิพวิมานเตียวไปในอากาศ และธาตุขัพพะภิกขมา นาทิฏฐาปิตวา ภิกขุสังฆัสสะ นิเตตวา อิฏฐมาภาวี ส่วนว่าพญาอภัยทุรกามินี อันพิจารณาตังยังธาตุขัพพะ ตี้อันปัจจุธาตุพระพุทธเจ้าแล้ว บรมวลดั่งอั้นก็นิมนต์พระสังฆเจ้าตังหลาย คือมาพร้อมแล้วก็ไหว้พระสังฆเจ้าตังหลายว่า จุ่งจ๋ำเริญจุ่งร่ำเปิงยังกิจจะอันจักได้ธาตุพระพุทธเจ้า มาถาปนาปัจจุไว้ในวันพูกเต๊อะ ว่าอั้นแล้วก็เมือสู่ราชมณเฑียรแล เมื่อพญาเมือแล้วดั่งอั้น พระสังฆเจ้าตังหลายก็จ๋ากั๋นว่า ดูกราอาวุโส ดั่งพระมหาเถรเจ้าต๋นจื้อว่าโสณุตตระ อันอยู่ใน ถูปปาทุจจปริเวณอารามนั้น มีบุญสมปานะ หากได้บำเพ็งแล้วแต่ปุริมาจาติ ปณิธานปรารถนาก็หากมีแล้ว ด้วยประก๋านดั่งกล่าวมานี้แล นิทธิตัง กิริยาอันเตสนายังมหาอุปคุตผูกตี้เก้าถ้วนนึ่ง ก็บังคมสมเร็จเสด็จ มายัง สาธุการัง กโรมาเส สาธุ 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 พระธรรมเตสนา มหาอุปคุตผูกถ้วนเก้า ผูกตี้เก้าถ้วนนึ่ง เตสนาโดยหลวงพ่อ เจ้าพระคุณหลวงพ่อครูสุจิตปัญญารัตน์ เจ้าคณะอำเภอจอมทอง เจ้าอาวาสวัดบ้านแปะ เตสนาจบลงไป คณะศรัทธาเฮาตี้ฟังตะกี้ก็ เปิ้น ก่อเจดีย์ เปิ้นเอาเงินเข้าใส่เป๋นก้อน เป๋นก้อน เงินนะ เปิ้นฮ้องว่าเงินเงิบ เงินเป๋นก้อน แล้วก็ดินตี้เปิ้นเอามาผสมก่อนะ ก่อเจดีย์นะ เปิ้นฮ้องว่าดินสตุ สปุ สเปอะ อันนี้เป๋นกำเดียวกั๋นเลย คือดินตี้ผสมกับปูน ผสมกับดิน ดินขี้ต๋ำผง เอามาก่อ ก่อ ก่อกั๋น เดี๋ยวต้านพระครูก็จะสรุปธรรม นิมนต์หลวงพ่อพระครูสรุปธรรมหื้อศรัทธาได้ฟังเป๋นเรื่องลำดับต่อไป เอาศรัทธาตี้จะเข้าประเคนก็เข้ามาเลย แม่ดวน ดวน ขอปิดพัดลมไว้ก่อน สัญญาณไม่เข้า พัดลมตัวนั้น ลองปิดพัดลม เอาไงเนาะ หายแล้วครับ แม่น แม่น บอก เอา ใผเข้าประเคน เอา โยมแม่พานี ร่องทอง ได้เข้าประเคนสังฆทานกัณฑ์เตศน์ ศรัทธาตี้อยู่ตังนอกก็พนมมือขึ้น เดี๋ยวมันจะได้ประเคนตังใน ธรรมจัย ธรรมจัย คณะอุโบสถศิลป์ครับ คณะนะครับ และก็ขอถวายความเคารพนับถือ ท่านอาจารย์เจ้าคุณพระสงฆ์ ที่ด็อกเตอร์ หลวงพ่อรองเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดพระธาตุเจ้าศรีจันทร์ตอง ครูบาอาจารย์ทุกรูป และคณะศรัทธาญาติโยมเฮา ธรรมตี้จบลงไป จะว่ายาวก็ยาวพอสมควร มันกะลิกกี้ก๊อกอยู่แล้วบ่ได้ มันเป๋นกำเมืองเนาะ อย่างตี้ท่านพระครูพุทธศาสตร์สุประดิษฐ์ว่าตะกี้เนี่ย อาตมาก็โทรถามว่า เงินนั้นมันเกี่ยวกับเงิน มันเป๋นลักษณะแบบใด เหมือนเงือกเลยนะ เหมือนเงือกนี่แหละ เอาไปว่าเงินเป๋นก้อนก็เกยหัน แต่ว่าบ่ฮู้ว่าลักษณะ มันจื้อว่าหยัง ตี้เปิ้นเอาบรรจุไว้ในพระธาตุเจดีย์ อันนี้เป๋นก๋านสร้างพระธาตุของพระเจ้าสุทุปรมินิ ตี้มีจิตเจตนาดีตี้จะสร้างพระธาตุ แต่ว่าถ้าจะสรุปหื้อสั้นตี้สุดนั่นก็คือ ผู้บุคคลหรือว่าบุคคลใดตี้สมควรตี้จะบรรจุสรีระธาตุไว้ในสถูปหรือว่ามหาเจดีย์นั้น ตามหลักพุทธศาสนา เปิ้นฮ้องว่าถูปารหบุคคล ถูปารหบุคคลมีอยู่สี่ประเภทด้วยกั๋น นึ่ง พระพุทธเจ้า สอง พระปัจเจกพุทธเจ้า สาม พระอรหันต์ สี่ พระเจ้าจักรพรรดิ เนี่ย บุคคลสี่จำพวกเนี่ย ตี้สมควรตี้จะบรรจุไว้ในสถูปและเจดีย์ เจดีย์ เหมือนตี้ในวิหารหลวงของเฮาเนี่ย บรรจุพระธาตุ ทักขิณมณีธาตุ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้ก็ถือว่าถูปารหบุคคล คือบุคคลตี้สมควรตี้จะบรรจุสรีระธาตุไว้เป๋นตี้ไหว้และสักการะบูชาของเหล่าสรรพสัตว์เราตังหลาย ดังนั้นพระธรรมเทศนานี้ก็เปรียบเทียบได้เหมือนถูปารหบุคคลสี่ประเภทเหมือนกั๋น พระพุทธเจ้า พระปัจเจกพุทธเจ้า พระอรหันต์ และก็พระเจ้าจักรพรรดิ สี่บุคคลนี้แหละ ตี้จะบรรจุไว้ในพระธาตุ เป๋นตี้ไหว้สักการะบูชา ดังนั้นก็พระธรรมเทศนานี้ก็สรุปได้สั้นๆ อย่างนี้ว่า ก๋านตี้ผู้มีจิตเจตนาศรัทธาจะสร้างพระธาตุขึ้นมาได้นึ่งหลังนึ่งองค์นั้น ก็ถ้าบ่มีจิตศรัทธามั่นคง บ่มีผู้สนับสนุน มันก็จะยากพอสมควร ยกตั๋วอย่างในบารมีธรรมพระเดชพระคุณหลวงปู่เฮาเนี่ย เต็มเปี่ยมด้วยบุญญาบารมี เวลาหลวงปู่จะสร้างพระธาตุตี้ไหน ก็ศรัทธาญาติโยมตังหลาย เฮาก็ได้ร่วมด้วยช่วยกั๋นต๋ามก๋ำลังตี้มีอยู่ อันนี้ก็เพื่อเป๋นก๋านปู๋จาคุณของพระพุทธเจ้า นะ อันนี้ก็นับว่าเป๋นสิ่งตี้ดีงามตี้ศรัทธาเฮาตังหลาย ได้มีโอกาสได้ติดต๋ามรับโดยพระเดชพระคุณหลวงปู่ ได้ไปสร้างเจดีย์หลายสิบองค์นะ หลายสิบองค์ เป๋นร้อยๆ องค์ ในล้านนาเหนือเฮา อันนี้ก็พระธรรมเทศนามหาอุปคุตผูกตี้ 9 ถ้วน 1 เนี่ย ก็ได้อธิบายเถิงเรื่องก๋านก่อสร้างอันนี้เหมือนกั๋น ต่อไปก็จะเป๋นผูก 9 เหมือนกั๋น แต่รอบตี้ 2 ถ้วนตี้ 2 นะ แต่ท่านอาจารย์ท่านก็จะได้เตสน์เนื้อหาสาระให้คณะศรัทธาได้รับฟังต่อไป ก็ขออนุโมทนาบุญกับคณะครูบาอาจารย์ ตลอดจนศรัทธาญาติโยม อุบาสกอุบาสิกา นักศีลนักบุญนักทุกๆ ท่าน ตี้ได้มาร่วมในก๋านบำเพ็ญกองก๋านกุศล มาประพฤติปฏิบัติธรรม ปฏิปัตติปู๋จา ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา และอาจริยปู๋จา ถวายแด่พระเดชพระคุณหลวงปู่ ก็ขออนุโมทนาบุญกับทุกท่านในโอกาสนี้ ตอนนี้ไปนั้นก็ขอได้รับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังฆะเม สุปะติฏฐิตา ทีฆะรัตตัง หิตายะสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จายัง ทัสสิโต เปตานะ ปูชา จะ กะตา อุระระ พะลัญจะ ภิกขุ นะมะนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ จะยะ สิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ตี๋กลองจักเด็งเลย เอา ขยมมันแปะมาเลย พระธรรมเทศนาผูกถ้วนสอง ขออาราธนานิมนต์ พระอาจารย์ธรรมพิชัย ธรรมชัย วิสุทธาจาโร วัดตาดยางเก่า ได้ขึ้นเทศนาธรรมเป๋นผูกถ้วนสอง แต่ก่อนได้มาศึกษาบาลีอยู่ตี้วัดพระธาตุเจ้าศรีจอมทองอยู่หลายปี๋ ครับ นิพพานัง เยนะกะลัง ธัมมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมามุ ธัมมาปะชัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับมาเถิงธรรมเตสนา มีจื้อว่าพระมหาอุปคุต ผูกถ้วนเก้าสอง ปางเมื่อธาตุพระพุทธเจ้าแต่เมืองนาคมานั้นได้แต๊หรือว่าอั้น เมื่อนั้นบุรกตาธิการแห่งมหาอนุตตราเถรเจ้าต๋นนั้นได้บำเพ็งแล้วแต่ปุริมจาติปณิธานะปรารถนาก็หากมีแล้ว พระมหาเถรเจ้าต๋นนั้นก็จักเปื้อไปนำเอาธาตุพระพุทธเจ้าแต่เมืองนาคนั้นมาแต๊จะแลว่าอั้น เมื่อนั้นบุญญกรรมกตาธิการแห่งมหาสุโนทรเถรเจ้าต๋นนั้นนั้นได้บำเพ็งแล้วแต่ปุริมจาตินั้นโดยมีประก๋านดังลือมา เฮาเปิงฮู้โดยประก๋านดังนี้ก่อนแล โลกานาโถ รัตตมโน ในเมื่อพระพุทธเจ้าต๋นเป๋นตี้เปิ้งแก่โลกตังมวลแล เมื่อนั้นยังทรมานไปเข้าสู่นิพพานเตื้อนั้น อันไปจะเดินบิณฑบาตก็ไปเถิงบ้านอันนึ่งใก้แม่น้ำคงคา ยังมีมานวะผู้นึ่งจื้อว่าสุโนทราเป๋นประธานตังจาวบ้านโพธิคามนั้น พร้อมกับก๋านนิมนต์พระพุทธเจ้าและภิกขุสังฆะสังฆ์เข้าในบ้านตี้นั้นแล พระพุทธเจ้าฉันข้าวแล้วก็เปื้อจักไปสู่ประเทศฟากกำหน้าแม่คงคา พระพุทธเจ้ากับตังภิกขุสังฆะตังหลาย ก็ขึ้นสู่เฮืออันสุโนทรมานวะเป๋นประธาน หากแต่งแป๋งแล้วนำเอาพระพุทธเจ้าไปแล ในเมื่อเฮือแล่นไปเถิงกาตั้งก๋างคงคาดังอั้น พระพุทธเจ้าก็สำแดงยังบุญญสมภารอันเป๋นอดีตแห่งพระทัจจิเถรเจ้า อันเป๋นลูกแห่งพระติยเศรษฐีนั้น ปรากฏอันนึ่งแสดงธรรมว่า ดูกราพระทัจจิ ส่วนว่าปราสาทแห่งต้านเมื่อได้เป๋นพญามหาปนาถนะวันนั้น ยังมีตี้ใดจาว่าอั้น ส่วนว่าพระทัจจิเถรก็ไหว้พระพุทธเจ้าว่า ภันเต ข้าแห่งพระพุทธเจ้า ปราสาทแก่เมื่อข้าเป๋นพญามหาปนาถะได้บริโภควันนั้น ยังจุ่มอยู่พื้นแม่น้ำคงคาสักตี้นี้แลว่าอั้น เจ้าภิกขุตังหลายก็มีกำสลังแล พระพุทธเจ้าซึ่งอันมักเปื้อบ่หื้อมีกำสลังแก่เจ้าภิกขุตังหลายดังอั้นแล มาเปื้อหื้อปานดาสิเถรได้สำแดงยังอิทธิฤทธิแห่งปาฏิหาริยะ อันจะเป๋นเหตุหื้อพระพุทธเจ้าได้เตสนา ยังมหาปาณฑจาตกะอันนั้น พระพุทธเจ้าก็กล่าวว่า ดูกราภัททาสี ต้านจุ่งยกเอาปราสาทอันนั้นออกมาหื้อปรากฏหันบัดนี้เต๊อะ ว่าอั้น เมื่อนั้นส่วนว่าภัททาสีเถรต๋นเป๋นขีณาสาวกะอรหันตา ประกอบด้วยสรภิญญาจตุปฏิสัมภิทาญาณ ก็ฮับเอากำพระพุทธเจ้าแล้วก็เข้าจตุตถฌานสมาบัติอันเป๋นปาฐกะแห่งอภิญญาแล้ว ก็สยองขึ้นอากาศลงมาแล้วไหว้พระบาทแห่งพระพุทธเจ้า สยองหัวไปมุดลงในแม่น้ำคงคายังปลายนิ้ว ปะทะก็กิบเอายอดปราสาทคำอันนั้นออกมาจากน้ำคงคา ขึ้นตั้งไว้ในอากาศในตี้สูงประมาณเจ็ดเจ้นต้นตาล ส่วนว่าสัตว์ตังหลายเป๋นต้นว่าป๋าและเต่าอันอาศัยซึ่งปราสาทอันนั้น ก็ออกจากน้ำเย็นลำบาก ก็ดิ้นเต้นตกไปในแม่น้ำแล ดูราภัททาสี สัตว์ตังหลายอันญาติแห่งต้านเมื่อก่อนนั้นเป๋นอันลำบากมากนักแล ต้านจุ่งวางปราสาทอันนั้นเต๊อะ เมื่อนั้นพระเจ้าภัททาสีก็วางปราสาทอันนั้นลงมา ก็หื้อไปอยู่ตี้เก่าแล้ว ก็มาก้มขาบไหว้พระพุทธเจ้าแล้ว ก็นั่งอยู่ เมื่อนั้นเจ้าภิกขุตังหลายก็ไหว้พระพุทธเจ้าว่า ภันเต ข้าแห่งพระพุทธเจ้า ปราสาทอันนี้เจ้าภัททาสีหากได้อยู่ในกาละเมื่อใดอั้นจา เจ้าภัททาสีได้บำเพ็ญกุศลกรรมอย่างใดแล ได้ยังปราสาทคำอันนี้จา ว่าอั้น เมื่อนั้นพระพุทธเจ้าก็เตสนายังปาณฑจาตกะ สำแดงยังบุญญากตาธิการแห่งเจ้าภัททาสี ก็จ๋ำเริญรสคาถาว่า ปณิโธ นามหาสาโร ชยัสสะ สุยุโว สุวัณโณ ดังนี้เป๋นต้นว่า ดูกราภิกขุตังหลาย ส่วนว่าปราสาทหลังนี้อันแล้วโดยคำตังมวลนั้น สูงได้ 25 โยจนะ ประกอบโดยห้องได้ 1000 มีนางนาฏสนมตังหลายได้ 16,000 นาง หากมาส่งเสพด้วยดุริยะดนตรีตังหลาย อันตถาคตะเป๋นอินทาธิปติราชา หากมาจ้วยก๊ำจูสมภารแห่งอันเนรมิตหื้อแก่พญาปาณฑะ คือว่าภัททาสีภิกขุต๋นนี้แล ด้วยอันเรื่องผละแห่งบุญญากรรมโมคคัลลาตังสองพ่อลูก อันได้จ้างสรรไว้ สร้างศาลาอันแล้วโดยไม้เหลือฝาแล้วโดยไม้อ้อ หื้อเป๋นตี้อยู่สำราญแก่พระปัจเจกพุทธเจ้าในกาละอันล่วงแล้วเมื่อก่อนวันนั้น ปราสาทคำหลังนี้อันพญาปาณฑะ คือว่าจังสารผู้เป๋นลูกหากได้อยู่บริโภคแล้ว ปอยว่ายังนาถาจังสารผู้เป๋นป้ออันอยู่ในเตวโลก เมื่อพระเมตไตรสัมมาสัมพุทธเจ้าเกิดมาเป๋นพระในโลกวันนั้น จังสารผู้เป๋นป้ออันจักได้มาเป๋นสังฆจักรวรรดิราชานั้น ปราสาทหลังนี้ก็ออกมาจากน้ำคงคา หื้อพญาสังฆราชาจักรวรรดิราชาอันต๋นนั้นได้กิ๋นโดยบริโภคแล้ว เมื่อพญาสังฆจักรวรรดิราชออกจากไปบวชในพุทธศาสนา พระเมตไตรสัมมาสัมพุทธเจ้าเกิดมาเป๋นพระแล้ว ปราสาทคำหลังนั้นจึงกับหายเสียจะแล พระพุทธเจ้าก็เตสนาแก่บริษัทตังหลาย มีภิกขุบริษัทเป๋นประธาน ก็มีด้วยประก๋านดังนี้แล ส่วนว่าอุป สังกะผู้จื้อว่าโสนุตตรมาณวะนั้น ก็ได้หันอิทธิฤทธิปาฏิหาริยะแห่งเจ้าปัตตสิเถรต๋นนั้นแล ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้าดังอั้น ก็มีใจ๋จุ่มจื้นยินดีมากนัก ก็ตั้งกำปณิธานะปรารถนาในสำนักพระพุทธเจ้าว่า โดยเตจะกุศลบุญญกรรมแห่งข้าได้หื้อปิณฑปาตภิกขาหารตานแก่ภิกขุสังฆะ มีพระพุทธเจ้าและปัตตสิเถรต๋นนี้ หื้อข้าได้ไปเอาพระธาตุพระพุทธเจ้าในตี้อันยากนักนั้น โดยเตจานุภาวะแห่งต๋นควรเป๋นอาจาริยะ ได้มาถาปนาจุไว้ตี้อันผาเสริฐ หื้อปรากฏแก่คนและเตวดาตังหลาย ในกาละอันจักมาไปหน้านี้เต๊อะว่าอั้น โสนุตตรมาณวะอันได้ปรารถนาแล้วดังอั้น เมื่อเมี้ยนอายุจุติก็ได้เกิดในสุคติ คือมนุสสโลกและเตวโลกไจ้ๆ เมื่อซ้อยนี้ก็ได้เกิดในลังกาทีป ได้มาบวชในพุทธศาสนา ก็ยังปรากฏได้จื้อว่าโสนุตตระนั้น เฮียนเอาตรีปิฎกะวจนะบัวละมวลแล้ว จ๋ำเริญกรรมฐานภาวนา ก็ได้ตรัสมรรคธรรมวิเศษ เป๋นขีณาสาวกะอรหันตาต๋นผาเสริฐ ประกอบด้วยเตวิชชา สรวิญญา จตุปฏิสัมภิทาตังสี่ด้วยต๋น ได้หากได้ปรารถนานั้นก็มีแล เหตุดังอั้นพระสังฆะเจ้าตังหลายฟังเปิงดูดังอั้น ก็ฮู้ก็หันยังบุพจริตปรารถนาแห่งโสนุตตรเถรต๋นนั้น หากมีแต่ปริมาจาติแล้ว ฉะนั้นจึงไหว้ผละกรรมแก่เจ้าโสนุตตระต๋นนั้น หื้อไปพิจารณาเอาธาตุพระพุทธเจ้า เปื้อหื้อพญาได้จุไว้ในมหาสถูปเจติยะเจ้าในวันพูกว่าอั้นก็มีแล เมื่อนั้นพระมหาโสนุตตรเถรเจ้าก็ว่า ข้าแห่งพระสังฆะเจ้าจักควรหื้อข้าไปเอาธาตุพระพุทธเจ้า ณ ตี้ใดมานั้นจาว่าอั้น พระสังฆะเจ้าก็ว่า ดูราอาวุโส เมื่อพระพุทธเจ้าจักใก้นิพพานยังทรมานอยู่เหนือปัญจในละแวกไม้ลังตังสองในสวนอุทยาน อันมีในเมืองกุสินารัย วันนั้นก็ยังกล่าวเซิงพญาอินตาว่า ดูกรามหาราชา เมื่อตถาคตานิพพานไปแล้ว สรีระธาตุจักมีประมาณแปดตวง ตวงนึ่งอันเจ้าโกสิยะตังหลายจักเอาไปจุไว้สถูปในรามคามตี้ใก้แม่น้ำคงคาจะแล เมื่อลูน้ำคงคาจักปัดโขดธาตุเจ้าจักไหลไปสู่เมืองนาค นาคตังหลายจักเอาไปไว้ตี้เป๋นหื้อตี้เป๋นตี้ไหว้และสักการะปู๋จาในเมืองนาคจะแล เมื่อดังอั้นเมืองนาคนั้นบ่เป๋นพรหมจริยาวาสะ เมื่อศาสนาตถาคตาหากตั้งในเมืองลังกาทีปวันนั้นแล้ว จุ่งเอาธาตุดวงนั้นมาประจุไว้ในสถูปเจติยะ อันเป๋นปริโภคเจติยะแห่งพระพุทธเจ้าตังหลายสามต๋นก่อนนั้นเต๊อะว่าอั้น กำอันนั้นพระพุทธเจ้าหากกล่าวเซิงพญาอินตาวันนั้นแล เหตุดังอั้นพระพุทธเจ้านิพพานไปแล้วได้ 118 ปี๋นั้น พญาธรรมอโศกราชา ได้สร้างมหาเจติยะ 84,000 หลังแล้ว เอาธาตุอันพระพุทธเจ้าอันอชาตศัตรูมหาราชาหากแต่งแป๋งไว้ในอุมังคละขุมธาตุนั้น ออกมาได้ธาตุแปดตั๋วเจ็ดตวงนั้นมาแจกหื้อประจุไว้ในมหาเจติยะ 84,000 หลังนั้นแล้ว ยังธาตุตวงนึ่งอันเจ้ารามคามหากเอาไปประจุไว้ในสถูปใก้ฝั่งแม่น้ำคงคา ฝั่งน้ำอันนั้นฝั่งเจ ติติยะ ลวดตกไปในน้ำโกฏะ ไหลไปเถิงมหาสมุทร ลอดเมืองนาคสัพพะนะรังสีรัศมีธาตุเจ้า ออกเป๋นออกเหลือเรื่องทั่วเมืองนาคตังหลาย มีลังกานาถราชะเป๋นประธาน ก็จุ่มจื้นยินดี นำเอาธาตุพระพุทธเจ้าเมือสร้างปราสาทและแป้นแก้วนั้น เอาโกฏะตั้งไว้แล้ว สักการะปู๋จาในไปบุญหัวตี้อยู่แห่งตนแล บัดนี้ก็เป๋นก๋านอันจะควรประจุธาตุพระพุทธเจ้าดวงนึ่งในหลังปาทีปนี้แล เจ้าจุ่งไปนำเอาธาตุพระพุทธเจ้าดวงนั้นแต่เมืองนาคนั้นมา เมื่อหื้อพญาได้ประจุในวันพูกเต๊อะว่าอั้น เมื่อนั้นพญาอภัยธุระคามินีก็หื้อตี๋กลองเป่าทั่วเมืองตังมวลด้วยกำว่า ในวันพูกนี้เฮาจะราชะจะได้จุธาตุพระพุทธเจ้า ในมหาสถูปเจดีย์เจ้าเฮาจะแล จุ่งหื้อเจ้าเมืองตังหลายกวาดเตียวจำระหนตางกองตางจุแห่งจุตี้แล้ว คนตังหลายประดับด้วยต๋ามวัตถุอันมีแล้วแล แต่งเครื่องสักการะปู๋จาธาตุพระพุทธเจ้าเต๊อะว่าอั้น ตะตา ในกาละนั้น ส่วนว่าอินทาธิปติราชาก็ปงอาญาหื้อแก่วิสุกรรมเตวบุตรว่า เจ้าวิสุกรรมเตวบุตรเอ๋ย ต้านจุ่งไปสู่ลังกาทิพย์แล้ว จุ่งประดับเวียงอนุราธนครหื้อรุ่งเรืองงามเสมอดังมหาสุทัศนสวรรค์เตวโลกแห่งเฮานี้เต๊อะว่าอั้น เมื่อนั้นวิสุกรรมเตวบุตรก็ฮับเอาอาญาแห่งพญาอินทาแล้ว ก็ลงมาประดับเวียงลังกาทิพย์ตังมวล หื้อรุ่งเรืองงามยิ่งนัก พญาก็หื้อได้เล็มสาง หื้อเอาเสื้อผ้าเครื่องประดับเครื่องยองตังหลายมาตั้งไว้ในศาลาและประตู๋เวียงตังสี่ ด้วยกำว่า บุคคละตังหลาย ผู้ใดบ่มีเครื่องยองอันใดบ่มี จุ่งเอาไปยองไปบริโภคต๋ามอันมักใจ๋เต๊อะว่าอั้น ในเดือนวิสาขาอุปาสกะปุณณมี คือเดือนแปดเป็งเมื่อเจ๊านั้น ส่วนว่าพญาอภัยธุระคามินี ก็ขึ้นสู่ราชรถเล็มอันจรด้วยม้าสินธุวาสี่ตั๋ว มีวรรณะอันขาวประดับด้วยคำตังหลายแล ประดับจ้างแก้วกุณฑลา โดยเครื่องประดับอันแล้วโดยคำตังมวลแล ปกกั้งยังสัตว์เศรษฐสัตว์ไปก่อนหน้า มีโกศคำตั้งเหนือหลังจ๊าง มีเสนาอามาตย์ราชปุริสะตังหลาย อันประดับเครื่องยองของจุคนคนแล มีจ๊างม้ารถตังหลาย มีมากนักประดับงามมากนักเป๋นบริวารแล มีหมู่นางกุมารากุมารีตังหลาย อันประดับต๋นหื้อไถ่น้ำอันแล้วด้วยคำ เต๋มด้วยน้ำสุคันธาเวชราชรสแล เต๋มด้วยดอกไม้ตังหลายอันหอมต่างๆ แล นางกุมารีตังหลายถือจ้อตุ้งคำตังหลายแวดแล้ว ก็หื้อพวกดุริยะดนตรีตังหลายส่งเสพแล จ้างกองจ้างกองคนดาละปีขาตะแลเฮิน ปีจันทร์ส่งเสพออกเวียงไปสู่เมฆามานวอุทยาน ปรากฏเป๋นเอกะเนืองนองกองอากาศดูองอาจเนืองนาน เป๋นประดุจดังอินทาธิปติราชาเสด็จไปเล่นในมโหสถในทิพวิมานวันทวนุยานนั้นก็มีแล ตัสมิงกะเน ในขณะเมื่อพญาแลเป่าหื้อคนตังหลายออกไปจากเวียงเปื้อหื้อประจุธาตุดังอั้น ส่วนว่ามหาโสนุตตรเถรเจ้า อันพระสังฆเจ้าตังหลายหากไหว้ภารกรรมหื้อไปนำเอาธาตุพระพุทธเจ้าหื้อพญาได้บรรจุนั้น พระก็เข้าจตุตถฌานสมาบัติเป๋นปฐกะแห่งอภิญญา แล้วออกจากฌานธรรมแล้วก็มุดลงไปในแผ่นดิน ลงไปเมืองนาคบัดนั้นแล้ว พระครุฑในปราสาทแห่งพญากาลนาคราชะ แล้วพญากาลนาคราชะก็ไหว้นิมนต์หื้อนั่งเหนือแต้นตี้ปัดอาสนะแห่งต๋นแล แล้วก็ทำสักการะปู๋จาพระ แล้วก็กล่าวสาธิตเสถียรเจียรจากับโดยพระว่า เจ้ากูลุกแต่ประเทศบ้านเมืองใดมา จักมาด้วยเหตุกิจจะเยี่ยงใดจาว่าอั้น พระมหาเถรเจ้าก็กล่าวกิจจวจนะนั้นว่า ดูกรามหาราชา เฮามาแต่มนุษย์โลกลังกาทีปมาด้วยกิจจะอันพระสังฆเจ้าตังหลายใจ๊หื้อเฮามาเถิงมหาราชา เปื้อจะหื้อเฮานำเอาสรีระธาตุพระพุทธเจ้า อันมหาราชาหากได้เอามาไหว้สักการะปู๋จาว่าอั้นดีหลีแล เมื่อนั้นพระพุทธเจ้าจักเข้าสู่อมตะมหานิรพานวันนั้นว่าได้สั่งไว้ว่าจากับโดยอินทาธิปติราชว่า กาละไปนา จุ่งนำเอาสรีระธาตุแห่งตถาคตาแต่เมืองนาคนั้นมาทับปันดาบรรจุไว้ในเมืองลังกาทีปเต๊อะว่าอั้นก็มีแล บัดนี้ก็เถิงอันควรบรรจุไว้ยังธาตุพระพุทธเจ้าแล พระสังฆเจ้าตังหลายก็จึงใจ๊เฮามาเมตตามหาราชา เปื้อหื้อเอาพระธาตุพระพุทธเจ้า มาทับปันนาบรรจุไว้ในมหาสถูปเจติยะในลังกาทีปแล มหาราชาจุ่งหื้อธาตุแก่เฮาเต๊อะว่าอั้น ตังสุตวานาคราชา พญานาคราชาได้ยินกำอันนั้น อันพระมหาเถรเจ้าหากกล่าวดังอั้น นาคราชามีหัวใจ๋เป๋นดังจักแตกไปนั้น ก็คะนิงใจ๋ว่ามหาเถรเจ้าต๋นนี้ เอากำพระสังฆะและเอากำพระพุทธเจ้ามาตำนายไว้ว่าอั้น มาข่มเหงติ๊เต็งเอาพระธาตุพระพุทธเจ้าแก่กูอั้นจา กูจักหื้อธาตุพระพุทธเจ้านี้ไปจากตี้นี้ไปไว้ตี้ไก๋ หื้อสุดวิสัยแก่มหาเถรเจ้าเต๊อะ พญานาคลำเปิงดังนี้แล้วก็หื้อสัญญาณพยับต๋าแก่นาคมานวะผู้นึ่งจื้อว่าสรทัตตะ อันเป๋นหลานแห่งต๋น อันอยู่ตี้ใก้ต๋นแล้ว สรทัตตะมานวะผู้นั้นฮู้จิตใจ๋แห่งพญานาคอันเป๋นลุงนั้นแล้ว ก็เข้าไปสู่ปราสาทอันไว้ธาตุเจ้านั้น เอาโกศแก้วอันใส่ธาตุนั้นใส่ในปาก กลืนกิ๋นลงในต๊องแห่งต๋นแล้ว ก็หนีไปสู่ตี๋นเขาสิเนโลแล ก็เนรมิตหัวแห่งต๋นหื้อเป๋นปังปานมากกว่าปานอั้นแล้วแล หื้อเป๋นเปลวไฟอยู่แล ยังมีนาคบริษัทตังหลายอันมากกว่าแสนต๋น หื้อมาแวดล้อมอยู่รอดจุกำแล เป๋นเปลวเป๋นควันไฟอยู่ฮักษาแล ในกาละนั้นสุนัขตังหลายก็ดี เตวดาตังหลายก็ดี ก็มาประชุมชุมนุมกั๋นด้วยกำว่า เฮาตังหลายจักได้หันยังสมณะนาคะแล สรทัตตะหินาคะก็ฮับเอายังธาตุเจ้าบัดนี้แล ว่าอั้นก็มามากนักแล พญาฮู้ว่าธาตุบ่มีในปราสาทตี้นั้นแล้ว ก็กล่าวซึ่งพระว่า ข้าแห่งเจ้ากู พระธาตุบ่มีตี้ใก้แห่งข้าแล ว่าอั้น มหาเถรเจ้าก็ยังกล่าวว่า มหาราชาจุ่งหื้อธาตุแก่เฮา อย่าจ๊านานเต๊อะ ว่าอั้น พญานาคกล่าวว่าวจนะกำพังว่า พระธาตุเจ้าบ่มีตี้ใก้แห่งข้าแล ว่าอั้นแล้ว อันจักหื้อพระฮู้ว่าธาตุบ่มีในตี้ใก้แต๊ ดังอั้นก็นำเอาพระมหาเถรเจ้า คืนเมือสู่ปราสาทตี้ไว้ธาตุนั้นแล้ว พญานาคอันจักกล่าวสรรเสริญปราสาทหื้อไว้ธาตุเจ้าดังอั้นก็กล่าวว่า ข้าแห่งเจ้ากู พระธาตุเจ้าอันข้าหากฐาปนาตั้งไว้ในสุวรรณปรา สาทติ๊บอันรุ่งเรืองงามมากนักแล้ว บริบูรณ์โดยเครื่องปู๋จาวิเศษตังหลายมากนัก สันนี้เจ้ากูจุ่งเล็งดูเต๊อะ สัมปัตติมีในลังกาติ๊บนั้น แม่นว่าเต๋มไปด้วยแก้วเงินคำตังมวล ดังอั้นก็ดี ก็บ่เต้าส่วนเสี้ยวแห่งแก้วลูกเดียวนึ่ง อันข้าตั้งไว้ในตี้หัวแห่งอัคคันได อันขึ้นสู่ปราสาทตี้ไหว้ธาตุเจ้านี้ได้ ดังลือเจ้าป้อยว่าจักเอาพระธาตุเจ้านี้จากอันข้าอุปัฏฐากแล ปู๋จาโดยเครื่องปู๋จาอันวิเศษนี้แล จักเอาไปสู่ตี้สักการะปู๋จาอันน้อยดังลือแล ควรจากนั้นจาประก๋านนึ่ง พระพุทธเจ้าก็เตียรย่อมประกอบโดยมหากรุณาเมตตาสรรพสัตว์โลกทุกตั๋ว ตังเตวดาอินทาพรหมครุฑนาคตังมวลดีหลีแล กิริยาอันกูจักเอาธาตุเจ้านี้ไปจากเมืองนาคแห่งตูข้าตังหลายนี้บ่ควรแล พระมหาเถรเจ้ากล่าวว่า ธรรมาภิสมัยะ อันจักได้ถละมรรคผลธรรมวิเศษบ่ลาง จักมีแก่นาคตังหลาย อันเกิดในวงศาแห่งนาคอันนั้นแล้ว พระพุทธเจ้าก็เต้าเล็งแต่ธรรมาภิสมัยะ อันจักได้ถละมรรคธรรมวิเศษนั้นสิ่งเดียวได้ บ่เล็งแก่อมิสปู๋จาสักอันแล ธรรมาภิสมัยะมีในตี้ใด ก็ควรนำเอาธาตุพระพุทธเจ้าไปตี้นั้น เพื่อจักป่อยสรรพสัตว์โลกหื้อป๊นจากภาวะสงสารวัฏฏะทุกข์แล พระพุทธเจ้าก็ต้องมีกิริยาอันหื้อสัตว์โลกได้ขูดกิ๋นยังน้ำอมตะรส คือนิพพานธรรมสิ่งเดียวแล พระสังฆเจ้าตังหลายฮู้ยังอธิบายแห่งพระพุทธเจ้า ก็ใจ๊หื้อเฮานำเอาพระธาตุเจ้าเมือแล มหาราชะจุ่งหื้อพระธาตุเจ้าแก่เฮาบัดนี้รีบปานนักเต๊อะ พระสังฆเจ้ากับตังพญาเมืองลังกาทิพย์นั้นเต้าอยู่ท่าเฮาอันจักนำเอาพระธาตุเจ้าเมือแล กันว่าเอาธาตุพระธาตุเมือรอดแล้วก็บรรจุไว้ในมหาสถูปเจติยะนั้นแล เหตุดังอั้นมหาราชาอย่าได้จ๊านั้นเต๊อะ จุ่งเอาพระธาตุเจ้ามาหื้อแก่เฮาปานนักเต๊อะ ว่าอั้น เมื่อนั้นพญานาคก็ใส่ใจ๋ว่าพระพุทธเจ้าอันละ เมื่อนั้นพญานาคก็ใส่ใจ๋ว่าธาตุพระเจ้าอันหลานแห่งต๋นหากได้ไปฮักษาไว้ในตี้ไก๋ตี้แต๊บแล้ว มหาเถรเจ้าหากบ่ฮู้บ่หันแล้วจะแล ว่าอั้น ก็กล่าวว่า ข้าพระธาตุเจ้าบ่มีในตี้ไก๋นี้แล ข้าหากว่าอันใด ข้าป้อยจักได้พระธาตุน้อยมาหื้อแก่เจ้ากูนั้นจา เจ้ากูหากฮักษา หากฮู้หากหันในว่าพระธาตุเจ้ามีนี้ในตี้นี้ตี้ใดจา เจ้ากูจุ่งไปเอาเต๊อะ ว่าอั้น ตี้นั้นมหาเถรเจ้าก็สัญญาณแก่นาคบริษัทและเทวดาตังหลายมวลหื้อเป๋นสักขีแก่กำอันนั้นด้วยกำว่า มหาราชะว่าธาตุพระเจ้า เจ้ากูฮู้หากหันว่าธาตุพระธาตุเจ้ามีตี้ใด จุ่งเอาเต๊อะ ว่าอั้นแล้ว นาคบริษัทและเทวดาตังหลาย จุ่งเป๋นสักขีแก่กำอันนี้เต๊อะ ว่าอั้น สามตี้แล้ว พระมหาโสณุตตรเถรเจ้าอันยืนอยู่ส่องหน้าพญานาคราชะหัน ก็อธิษฐานมือแห่งต๋นหื้อยาวและอ่อนสุขุมาลเหยียดไป ก็บ่หื้อบุคคละผู้ใดหัน สุรทัตตนาคมานวะ บ่หื้อหัน บ่หื้อฮู้ พระก็เหยียดมือลงไปสู่ต๊องแห่งสุรทัตตนาคมานวะแล้ว ก็เอาโกศพระธาตุเจ้าออกมาแล้ว พญานาคก็บ่หันพระมหาเถรเจ้าได้ธาตุแล้ว ก็กล่าวว่า มหาราชะจุ่งอยู่เต๊อะ เฮาจักเมือก่อนจะแล ว่าอั้น พระก็นำเอาธาตุพระพุทธเจ้ามาจากเมืองนาคมารอดลังกาทวีป ปรากฏในท่ามกลางบริษัทตังหลายแล เว้นโกศอันเต๋มไปโดยพระธาตุเจ้านั้นหื้อแก่สังฆเจ้าบ่ได้ บ่เอาได้ บ่ก็หา หนีเมืองบ่ได้ เป๋นอันน่าอายแต่เฮาแล้ว ก็หากหนีเมืองแล ว่าอั้นแล้วก็ใจ๊หื้อไปบอกแก่สุรทัตตะอันเป๋นหลานแห่งตน เอาพระธาตุมาไว้ดังเก่าเต๊อะ ว่าอั้น เมื่อนั้นนาคมานวะอันเป๋นหลานหากหาพระธาตุในต๊องบ่ได้ อันเป๋นน้อยใจ๋มากนักแล้วก็ฮ้องไห้มาบอกกล่าวแก่พญานาคอันเป๋นลุงแล พญาอันเป๋นลุงก็จึงฮู้ว่าพระสมณะภิกขุต๋นนี้เอาพระธาตุได้แล้วหนีเมืองแล เว้นเฮาปางนี้แล เฮาหาตี้เปิ้งบ่ได้แล ว่าอั้น นาคตังหลายก็เอากั๋นฮ้องไห้ทั่วเมืองนาคตังมวลแล เตวะจา อันว่าเตวดาตังหลายก็บังเกิดโสมนัสสะจุ่มจื้นยินดีด้วยกำว่าพระสมณะภิกขุเจ้าต๋นนี้ อันประกอบไว้ด้วยผญาอันพระพ่องเอาพระธาตุเจ้าออกหนีจากเมืองนาคเมือสู่เมืองคน หื้อคนและเตวดาตังหลายได้ไหว้และสักการะปู๋จาแล เปื้อป๊นจากภาวะสังสารวัฏทุกข์ตังมวลแต๊แล ก็หื้อเป๋นไปยังเสียงสาธุก๋านมากนักแล ส่วนว่านาคตังหลายก็น้อยใจ๋ฮ้องไห้มาต๋ามหลังมหาเถรเจ้า เป๋นอันควรอินดูมากนักแล ก็ไปสู่สำนักพระสังฆเจ้าตังหลาย ขอเอาธาตุพระพุทธเจ้าเมือเป๋นตี้ไหว้สักการะปู๋จาเป๋นตี้เปิ้งแล ส่วนว่าพระสังฆเจ้าตังหลายก็บังเกิดมหากรุณาเอาธาตุพระพุทธเจ้าองค์ประเสริฐก็หื้อเมือแก่นาคตังหลาย ก็เอาเมือไหว้สักการะปู๋จาในเมืองนาค บ่หื้อนาคตังหลายน้อยใจ๋หั้นแล สาโกปิ แม่นว่าอินทาธิปติราชะตังเตวดาตังหลายก็เอาไม้ยังแต้นแก้วติ๊บอันตะละกับตังโขดคำมาสู่เจติยะคพะตี้นั้นแล พระมหาโสนุตตรเถรเจ้าก็หื้อพญาอินทร์เอาโขดคำอันนั้นตั้งเหนือแต้นแก้วมาในมณฑปแก้วอันวิเศษ อันวิสุกรรมเตวบุตรหากเนรมิตไว้นั้นแล้ว พระมหาเถรเจ้าก็เอาโขดแก้วอันทรงพระธาตุนั้นนำมาแต่เมืองนาคนั้น ก็ใส่โขดคำอันพญาอินทร์หากนำมานั้นแล ยามนั้นส่วนว่าพระมหาพรหมก็มาถือสักกังสู่สันตุสิตะเตวบุตรก็ถือเอาปัดกวัดแกว่งไปมา สุยามาเตวบุตรก็ถือเอาตาลปัตรแก้ว อินทาธิราชะก็เป่าสังฆปู๋จา พญาจตุโลกบาลาตังสี่ก็มาถือเอาสรีกัญชัยอยู่ฮักษายังติสะตังสี่ เตวบุตรตังหลาย 33 ต๋นก็ถือเอาค้อนแก้ววชิระเป๊กอยู่ฮักษา มเหสีตาพระเทวบุตรเทวดาตังหลายถือเอาดอกปาริชาติมาปู๋จา นางเทวธิดาตังหลายก็ถือเอาประทีปอันมีคันธะของหอมนั้นมาปู๋จา ยักษ์กุมภารตังหลายฝูงบ่เหลือสักบ่เลื่อมใสยินดี ในวาระพุทธศาสนานั้นก็หลีกฝีกหนีแต่ตี้ไกล ยักษ์เสนาตังหลาย ฝูงอันประกอบไปโดยจิตตปสาทะศรัทธานั้นก็มาพร้อมกั๋นอยู่ฮักษาแล ปัญจสิกเทวบุตรก็ถือปิณฑิตมาดีดปู๋จา คันธัพพเทวบุตรก็มาส่งเสพโดยดุริยะดนตรีปู๋จา นางเทวดาธิดาต๋นจื้อว่าทิมปานุและสุริยะวัสสาก็แต่งระบำชิงมาฟ้อนปู๋จา พญากาลนาคราชะและนางนาคตังหลายมาแต่เมืองนาคก็มาส่งเสพโดยดุริยะดนตรีต๋ามภาษาแห่งนาคตังหลายปู๋จาแล ส่วนว่าหาโคนดอกไม้ติ๊บสุคันธะของหอมติ๊บก็ตกลงมาทั่วเมืองลังกาติ๊บตังมวลแล ทั่วจักรวาลตังมวล ส่วนว่ามหาอินทาพุทธเจ้า อันประกอบโดยอิทธิฤทธิเตชะอานุภาวามากนัก ก็เนรมิตอย่างอันหื้อเป๋นไปโดยสัตว์เล็กอันใหญ่งามขอบจักรวาลไว้ทุกเมื่อ เปื้อบ่หื้อพญามารมากระตำหื้อเป๋นอันตรายนั้นได้แล ในขณะนั้นพระสังฆ เจ้าตังหลายก็มาพร้อมกั๋นรุ่งเรืองจ๋ำเริญ ปริตตธรรมมังคละเป๋นคณะสัณฐาน ในตี้ตังหลายห้าแห่ง คือว่าตี้ตางก๋างและตี้สาสังสี่ตางแห่งมหาสถูปแล พญาอภัยทุลคามินีเข้าไปในต้ามก๋างพระสังฆเจ้าตังหลายก็บังเกิดปีติปราโมทย์ยินดีมากนัก ก็ยกเอาโกศธาตุพระพุทธเจ้าตูนใส่หัวแห่งตนตั้งเหนือเข้าหม่อมน้อมนมัสก๋านอยู่แล มนุษย์สาคนตังหลายก็ได้หันเครื่องทิพย์ปู๋จาวิเศษตังมวลแห่งเตพคณาอินทาพรหมครุฑนาคตังหลายปรากฏมีปังนั้นจุอันแล ส่วนว่าพระสังฆเจ้าตังหลายได้ 96 โกศ ก็ได้นมัสก๋านไหว้พระธาตุเจ้ารอดจั่วติสะแล พญาก็คะนิงใจ๋ว่าจักวางแต่งโขดคำแล้ว กวมพระธาตุเจ้านั่งเหนือแต้นแก้ว แต่งเก๊าไม้มหาโพธิในเจติยาคพะจะแลว่าอั้น ในขณะบัดนั้นส่วนว่าพระธาตุเจ้ากับตังโกศแก้วสยองขึ้นสู่ปทุมอากาศบัดนั้นสูงเจ็ดเจ้น ก็เปล่งปณะรังสี ออกมาปรากฏเป๋นพระพุทธรูปดังพระองค์ตนพระพุทธเจ้ายังทรมานนั้น อันประกอบด้วยมหาปุริสลักษณะ 32 แล อนุพยัญชนะนั้นพร้อมจุประก๋านแล สำแดงยมกปาฏิหาริยามากนักแล เตวดาตังหลายบังเกิดโสมนัสสะจุ่มจื้นยินดีมากนัก ก็ได้ทรมคธรรมวิเศษสามดวงเก้านั้น มากกว่าอสงไขยแล พระพุทธเจ้าก็เข้าสู่โกศแก้วโขดคำแล้ว ก็ลงมาตั้งเหนือหัวแห่งพญาแล้ว ก็เป๋นอันเล็งซ้ำยินดีมากนัก เสมอดังตนได้อาบอมตะธารา บ่มีอันว่าเปรียบเทียมได้แล พญายินดีมากนัก ก็อยู่ปู๋จาพระธาตุเจ้าแล้ว ก็กั้งก๋างโดยเศรษฐทรัพย์ตังราชสัมปัตติอันมีในล้ำกว่าทิพย์ตังมวล ตังกายสันตระตนพญาอันทรงราชอลังการตังมวล ก็ถวายปู๋จาธาตุพระพุทธเจ้าตลอดเสี้ยง 7 วันแล ส่วนว่าเสนาอามาตย์ตังราชปุริสะตังหลาย โอรสะตังเด็กหญิงนางเรือนหลวงตังหลาย ก็ปู๋จาพระธาตุเจ้า ด้วยอาภรณะอลังการเครื่องยองอันแล้วด้วยเงินและคำมากนักแล ส่วนว่าเตวดาคณานาตังหลาย ก็ปู๋จาพระธาตุเจ้ามากนักแล ส่วนว่าพระสังฆเจ้าตังหลาย ก็จ๋ำเริญสูตรปริตตธรรมเป๋นคณาตลอดเสี้ยงตึงคืนตังมวลแล พญาก็หื้อตี๋กลองเป่าคนตังหลายว่า บุคคลผู้ใดประกอบไปด้วยจิตตปสาทศรัทธา จุ่งมาไหว้และสักการะปู๋จาพระธาตุเจ้า หื้อปัจจยทานแก่พระสังฆเจ้าตังหลาย พร้อมกับด้วยราชทานแห่งเฮาตลอดเสี้ยง 7 วันเต๊อะ ว่าอั้น ประก๋านนึ่ง มหาอินทปุตเถรเจ้าก็อธิษฐานว่า คนตังหลายผู้มีประโยชนะโดยกุศลบุญญกรรม แม้นว่าอยู่ไก๋ประมาณเต้าใดก็ดี ก็จุ่งมาไหว้สักการะปู๋จาธาตุเจ้าต๋ามอันมักแห่งตนเต๊อะ ว่าอั้น คนตังหลายอันอยู่ในลังกาทิพย์ตังมวล อันมักใค่มาก็มาในขณะบัดนั้น หื้อได้ไหว้และปู๋จาพระธาตุเจ้าแล แม้นว่าคนตังหลายอันบ่ได้มานั้น จุ่งจักอยู่ในตี้แห่งตน ก็ขอเล็งแลหันมหาสถูปเจดีย์เจ้านบน้อมไหว้ปู๋จาพระธาตุแต่ไก๋เต๊อะ ด้วยอธิษฐานอิทธิแห่งพระมหาอินทปุตเจ้าหากเมตตานั้นแล พญาก็หื้อเป๋นไปยังมหาตานอันมากนักแก่พระสังฆเจ้าตลอดวัน 7 วัน อันเป๋นนิรันตระไปใจ๋ๆ บ่ขาดแล สันสัตตเมธีวาเส ในทุกวันวันเจ็ดนั้น พญาก็ไปไหว้พระสังฆเจ้า ว่าข้าแห่งสังฆเจ้าตังหลาย ข้าอันสร้างสถูปเจติยะเป๋นธาตุอาคัพภกิจกรรมตังมวล อันแล้วด้วยจิตตปสาทะ ศรัทธา วิริยะ อุตสาหะ อันนี้ของพระสังฆเจ้า คือแล้วด้วยอธิษฐานนิธิไว้แล้ว อย่าหื้อได้แตกม้างเสีย แม้นว่าแผ่นดินหินตังมวล จุ่งหื้อติดกั๋นเป๋นแต้งเดียว แม้นว่าเครื่องสักการะปู๋จาตังมวล เป๋นต้นว่าดอกไม้ก็อย่าหื้อเหี่ยวแห้งเหี่ยวเสีย ไฟประทีปและเตียนตังหลาย ก็อย่าหื้อดับ น้ำมันก็อย่าหื้อแห้ง สุคันธะจวนจันทน์ก็อย่าหื้อหายเสีย จุ่งหื้อตั้งอยู่เป๋นปกติ ปู๋จาตลอดศาสนาตั้งอยู่เสี้ยง 5,000 พระวรรษาจุ่งมีเต๊อะ ว่าแล้วกั๋นแล้วแห่งอันตนไหว้สักการะปู๋จานั้น มีพญาเป๋นประธาน แขกคนตังหลายก็เหยาะเอาแผ่นหินอันกว้างและยาว 20 วานั้นมาใส่เป๋นฝาฮับตึกไปบน แล้วก็สักหื้อจ๊างก่อดินละเอียดขึ้นโดยลำดับแล้ว ส่วนว่าพระสังฆเจ้าตังหลาย ก็อธิษฐานยังแผ่นหินตังหกก้อนอันเป๋นธาตุพระนั้นหื้อติดกั๋นเป๋นก้อนเดียว อยู่ตังเครื่องสักการะปู๋จาตังมวล ก็หื้อตั้งอยู่เป๋นปกติ ตลอดศาสนันตระธนะ 5,000 พระวรรษา ต๋ามจริตาจารสาสยะอันคะนิงจุปการก็มีแล อันติมหาธาตุนิทานกันตัง นิชิตัง กิริยาสังวรรณนาธรรมวิเศษ อันธรรมมีจื้อว่ามหาอุปคุตผูกถ้วน 9 ทับ 2 ก็บังคมสมเร็จเสด็จ นะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนาพระมหาอุปคุตผูกถ้วนเก้าได้จบลงไป เตสนาโดยท่านพระอาจารย์พระธรรมชัย สุทธาจาโร เจ้าอาวาสวัดโกกุญชรติฏฐาราม ต้าจ๊างเก่า หนองล่อง ละปูน เตสน์ธรรมไป ในธรรมนี้ก็จะมีแหมจื้อนึ่งจื้อว่าอินทคุต อินทคุตกับอุปคุตนี่คนละองค์กั๋นนะ อินทคุตก็องค์นึ่ง อุปคุตก็องค์นึ่ง แต่ว่ามีประวัติตี้คล้ายๆ กั๋น แต่คนละองค์ อินทคุตตี้เปิ้นเตสน์ไปตะกี้นี่ กับอุปคุต ผูกถ้วนสองนี่ขอเจิญป้อล่ามคำปันกับแม่ปั๋น สุปินตา เป๋นเจ้าภาพประเคนเน่อ ยกตึงหมดเลย เออ นั่น เดี๋ยวท่านอาจารย์ตุ๊ปีกรก็จะได้สรุปหื้อศรัทธาได้ฟัง สรุปละเอียดเลยเน่อ โอ้ เดี๋ยวเวลามันเลิก 5 โมงมาเถิงเน่อ วันนี้มีสองผูกแล้วนะ ไม่ได้ ไม่ได้ เหลือศีลน้ำศีลเดียว ธรรมพระมหาอุปคุต ผูกถ้วน 10 จะจบแล้ว ศีลในปุ้นก็ธรรมสุภัทรชาดก ผูกเดียวจบ ถ้าศีลในเมื่อเราก็ออกพรรษาละ เครื่องในวิหารนี่ให้ได้ซ่อม เจ้าภาพเปลี่ยนอย่างใหม่แล้วนะเนี่ย เครื่องนี้ใจ๊ได้เมื่อปี๋ 48 58 68 20 ปี๋มาแล้วเครื่องนี้ อ้าว ศรัทธาใผจะเก็บเข้ามาเลย ก่อนตี้ได้ฮับปอน ท่านพระครูพุทธศาสตร์สุประดิษฐ์สรุปเต๋มตี้ บ่เถิง 5 โมง เดี๋ยวเอาไปเข้าซอง แล้วเอาไปเกเป๋นแซ็ก ในธรรม เรื่องมหาอุปคุต ต๋อนแรกก็เรื่องก๋านจุธาตุ เอาพระธาตุมาบรรจุไว้สถูป เข้าโครงต๋อนแรกก็เรื่องพระทัสสิ พุทธเจ้ากับเมื่อพุทธเจ้ามีก็ได้แสดง นิมนต์มาสานข้าวกับสัพพะตังหลาย ขี่ข้ามเฮือไปกับ ข้าพระพุทธเจ้าเอาพระทัสสิไปเดินนี่ก่อน เมื่อเป๋นคนเป๋นนี่ได้เสวยวิมานอย่างพ่อง ทัสสิว่า เออ ได้เสวยวิมานเป๋น มีปราสาทคำ ปราสาทอันแล้วด้วยคำ ก็เลยแสดงอิทธิปาฏิหาริย์ สุมาเนาะ ก็เลยแสดงอิทธิปาฏิหาริย์ เอาตี๋นนะ กีบยอดปราสาทขึ้นมา หมู่ปู๋ป๋าอย่างตี้อยู่อาศัยปราสาท ยอดปราสาทครับ พอออกจากน้ำมันหายใจ๋ยาก ก็ต้องเต้นลงน้ำ หลังจากนั้น เออ เป๋นเรื่องลำบากของสัตว์ตังหลาย ก็เลยเอายอดสัตว์ลงไป ก็อู้เรื่องเถิงต๋อนนี้ไปก็ อธิษฐานสัจจะ อธิษฐานว่า จัดหน้าไปหน้าอย่างใด มีบุญมีกุศลอย่างใด เมื่อพระพุทธเจ้าต๋ายไปแล้ว ขอเอาธาตุพระเจ้าเนี่ย มาบรรจุไว้ตี้เมืองลังกาตินี่ ก็มีเรื่องอยู่ มันแทรกมาแหมหน้อย คือจ๊างป้อลูกสองตั๋วหั้น ได้อดีตชาตินะ ก็เป๋นพระทัสสิ เป๋นอย่างอันโสนุตตระ สุดท้ายมาเป๋นโสนุตตระนี่ก็คือ พระสังฆะตังหลาย ใจ๊โสนุตตระเนี่ย ไปอาราธนาพระธาตุจากเมืองน่านตี้โดนแม่น้ำฝั่งคงคาเนี่ยปั๊ดตกลงไป นะครับว่าแป๋งธาตุก่อนแล้ว น้ำมาปังตะฝั่งเนาะ โกดธาตุมาก่อนแล้วก็เอาก้นลงไป น้ำคงคาก็ไหลลงไปสู่เมืองน่าน เมื่อไหลไปสู่เมืองน่านก็ด้วยสัจจะอธิษฐานต่างๆ ก็ใจ๊โสนุตตระนะ ข้าได้ธาตุปิ๊กขึ้นมา ธาตุพระเจ้า ก็หื้อเป๋นภาระของโสนุตตระเนี่ยลงไป โสนุตตระก็เลยลงไป ไปอู้กับพญานาค อู้ไปอู้มากับประเด็นนี้ เฮาข้าได้พระธาตุเนี่ยไปบรรจุไว้เมืองคนเนาะ เอาไปไว้เมืองคนเพื่อเป๋นตี้สักการะปู๋จา พญานาคตี้เก็บพระธาตุไว้แล้วก็ฮู้กั๋นกับหลาน หลานอำนาจกั๋นกับเขามีต๋าใส่ ไปฟ้องเอาธาตุไปซ่อน ฟ้องเอาธาตุไปซ่อนเดี๋ยว แล้วก็หลานพญานาคนั่นก็เอาพระธาตุใส่โกศคำก็ลืมเข้าไปในท้อง หลังฮู้กั๋นแล้วก็หนีเข้าไป หนีไปเขาสุเมรุ สุเมโลเนี่ย ไปอยู่ปู๊นก็แผ่ปังปานป้องกั๋นไว้ หื้อเป๋นหมอกเป๋นควัน ป้องกั๋นหื้อใผมาเอาพระธาตุ ฮู้กั๋นแล้วหลังจากนั้นก็พญานาคก็นิมนต์มหาเถรเจ้าไปผ่อ ไหนพระธาตุมีตี้ไหน ไปตี้มี ไปตี้มีตี้เฮานี่ ถ้าไม่มีก็เอาไปเต๊อะ เขาว่าท้าทายกั๋น พระมหาโสนุตตระก็ เออ ขอหื้อพญานาคตังหลายและเตวดาตี้ฮักษาเนี่ย เป๋นสักขีพยานเต๊อะ ถ้าว่าพระธาตุมีตี้ไหน เฮาก็จะเอาไป นะ ก็เลยหลังจากนั้นก็เหยียดสัจจะอธิษฐาน เหยียดมือ มืออ่อนสุขุมาล เอาพระธาตุจากต๊องของหลาน หลานไป ตี้เป๋นพญานาคนั้นไป ก็บ่หื้อใผฮู้ใผหันสักคน หลังจากเอาไปแล้วขึ้นไปบนฝั่ง พญานาคก็ โอ้ บัดนี้ พระสมณะ พระอนุโสนุตตระนี่ขึ้นไปบนฝั่งละ เลยฮ้องไปบอกหลานนะ พระธาตุตี้เอาไปซ่อนเอามาไว้ตี้เก่าเต๊อะ หลานก็เซาะหาพระธาตุในต๊องก็บ่มี ฟั่งมาบอกหื้อลุง โอ้ บัดนี้พระธาตุตี้เอาซ่อนในต๊องนี่หายไปแล้ว บ่ฮู้หยัง โอ้ ก็เลยฮู้คิง พญานาคก็เลยฮู้คิง โอ้ บัดนี้พระโสนุตตระนะ ถ้าจะเอาพระธาตุขึ้นไปบนปู๊นแล้ว ก็มีก๋านเสียอกเสียใจ๋อะหยัง ต๋ามหลัง พระโสนุตตระก็ อันเนี้ยนะ อาตมาได้มาว่าเป๋นภาระกรรม หรือเป๋นภาระหน้าตี้ต้องเอามาบรรจุไว้บนฝั่งแม่น้ำคงคาเหมือนเดิม ก็เลยมีก๋านเอามาบรรจุไว้ พระสังฆเจ้าตังหลายก็สวดพระปริตรธรรมตังห้าตี้ ต๋ามก๋างและทิศตังสี่ พญาทุรคามินีก็มีก๋านสละเข้าของเป๋นตานตั้งตลอด 7 วัน อันตี้อยู่ใก้ก็เลยปกเปล่า เมื่อคนตี้อยู่ใก้เนี่ยก็มาไหว้สักการะปู๋จา อันตี้อยู่ไก๋ล้ำ ทหารยอดทาสมาบ่ได้ ทหารยอดทาสก็นั่งไหว้สัจจะอธิษฐาน นั่งไหว้ตี้เก่าใผมัน อันนี้คือก๋านจ๋นเถิงสุดท้ายแล้วก๋านบรรจุพระธาตุ ผูกตี้ 10 ต่อไปนี่จะเป๋นจะใดก็ติดต๋ามต๋อนต่อไปนะ เอาว่าก๋านบรรจุธาตุเหมือนพระธาตุเฮา พระธาตุเจ้าสิงห์ทองเฮาสมัยก่อนตี้เหมือนในอดีตตี้เหมือนว่าหายไปครั้งนึ่ง ด้วยแรงสัจจะอธิษฐาน อะหยังก็ต้องด้วยแรงสัจจะอธิษฐาน ด้วยใจ๋ ด้วยใจ๋ของเฮาเนี่ย พระธาตุนั้นก็สามารถกลับคืนมาได้ โดยก๋านเจริญพุทธมนต์พระปริตรนะ ฉะนั้นก๋านตี้สำเร็จขึ้นได้ มันก็สำเร็จด้วยใจ๋ตี้เฮาได้สัจจะอธิษฐานไว้ ด้วยความตั้งใจ๋เลย หลวงปู่เฮาได้สัจจะอธิษฐานสร้างสิ่งนั้นสิ่งนี้ไว้ สิ่งนั้นก็สำเร็จ ปาญาติโยมเฮาต้านตังหลายไปกิ๋นไปตานตี้หั้นตี้นี่ ก็หื้อมันสำเร็จกู้ตี้กู้ตาง ฉะนั้นก๋านสร้างก็ดี ก๋านสั่งสมซึ่งบุญกุศล อย่างเฮามากู้ศีล กู้ศีลก็เป๋นก๋านสั่งสมซึ่งบุญกุศลไว้กับต๋นตั๋วเฮา เมื่อเฮาสั่งสมบุญกุศลไว้กับต๋นตั๋วเฮา ความปรารถนานั้นย่อมสำเร็จทุกท่านทุกคน วันนี้ก็ขออนุโมทนาบุญกับมูลศรัทธาต้านตังหลาย ต่อไปก็ตั้งอกตั้งใจ๋ฮับปอน เอวัง โหนตุ สัพพะติสามี จิกะกาละ วันนี้หมายมีมหาสมณศรัทธาและมูลศรัทธาเจ้าตังหลาย ตังภายในและภายนอก ภายในหมายมีพระเดชพระคุณหลวงพ่อพระสุขณเมธี เจ้าอาวาสวัดพระธาตุเจ้าสีจอมตอง ท่านพระครูพุทธศักดิ์สุประดิษฐ์ พร้อมด้วยภิกขุสามเณรทุกต๋นทุกองค์ ภายนอกหมายมี อุปาสกะอุปาสิกา ตังเฒ่าแก่ใหญ่น้อยจายญิงทุกผู้ทุกคน ก็ได้ตกแต่งแป๋งห้องน้อมนำมายังไทยวัตถุตานตังหลาย มาปูมาถวายเป๋นตาน และเพื่อปู๋จายังพระธรรมเตสนา มีจื้อว่ามหาอุปคุตผูกถ้วนเก้า ว่าสันนี้แต๊ดีหลี แม้ว่ากำมะกำปรารถนา แห่งสมณศรัทธาและมูลศรัทธา มีด้วยประก๋านสันใด สมิชฌันตุ ขอส่งพิธีจุ๊เยี่ยมจุ๊ประก๋านนั้นจุ่งจักมี ต๋ามนัยยกถาวลี ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 จับเด็กเลย เอาติดต่อ